আলমগীর ভাই, অনরে হইদ্দে, অনে যিয়ান হইয়্য, আঁই এরি ইয়াসিনরে মাইজ্জি দে। অনে মাইনলিও ন মাইনলিও, অনে যেহেতু ভিডিও দিয়্য, ইয়ান অনর ভুল। কিয়া? হাজার মাইনষত্তু দুর লাইগ্যে। মোহাম্মদ ইয়াসিন কলিমাওয়ালা ফুয়া। মোহাম্মদ ইয়াসিন? নাম ইয়াসিন কলিমাওয়ালা ফুয়া। তোঁয়ার নাম মোহাম্মদ আলমগীর। তুঁয়ার নাম মোহাম্মদ ইয়াসিন, দিনিওয়া কলিমাওয়ালা ফুয়া। দিনিয়ান ইসলামর ভিতরে নাম, দিনিয়ান বুজুর্গর নাম, ইয়ান কুরআনর, উয়ানও কুরআনর ভিতরে। অনে যেহেতু মাইজ্জ বুলি অর, এ হতাগান যদি মাইনলিও, অনত্তু ন হর আছিল। কিয়া? অনে ইয়ান মানিয়রে মুজাহিদ ইবারে মাইজ্জ দে ন, হাজার মাইনষর হলিজা যাই গুছা মাইজ্জে মান অইয়্যে। হাজার মাইনষর মন হরাফ অইয়্যে। হিবার গুষ্টির বুলি ন। অ ভাই, তুঁই বড় ভুল গইজ্জ লম্বর। 2 লম্বরর মাঝে অনে হদ্দে মগ বাগিয়ে আঁরে পাওয়ার দিয়ে, মগ বাগি আঁর আফন। ইন্নামাল মুমিনুনা ইখওয়া। আল্লাহ হইয়্যে দে, মুমেন মুমেন ভাই। মুসলমান মুসলমান কি? ভাই ভাই। আল মুসলিমু আখুল মুসলিম। ইবা হাদিস। মুসলমান মুসলমান ভাই ভাই। হে হিসাবে তোঁয়ার কলিমাওয়ালা ভাই, আরএসএ হোক, আরএসইউ হোক, ইসলামী মাহাজ হোক, নবী হোসেন গ্রুপ, ইয়ারে যে গ্রুপ হোক গই, হিবারে তুঁই সাজা দ, বান্দিয়রে হিবারে ফিডা দ। তোর জরিয়া আঁরা এরে তাই ন ফারি ফিডা হাই। হেন হই, তুঁই মুজাহিদ ধরি ফিডা দ। ফিডা দি বাদে বান্দিয়রে ইচ্ছা জু বাইজ্জায়রে, তোঁয়াত্তু বিচারর মাঝে গছা দন আছিল। তোঁয়ারা মুসলমানে বিচার গরন আছিল। তোঁয়ারা যেহন হারে গছা দিয়্য। তোঁয়ারা যেহন হারে গছা দিয়্য। তোঁয়ারা যেহন, তোঁয়ারা যারে গছা দিয়্য, তুঁই গছা ন দ আঁই জানি। তোঁয়ার হতা বিশ্বাস গইজ্জি, গছা ন দ ঠিক আছে, গছা ন দ ঠিক আছে, কিন্তু তুঁই এক্কান হতা হইয়্য, হতা আঁরাত্তু ন লাগের, হেন হদ্দে অইলে অ ভাই, তুঁই কুরআন আয়াতর ভুল হইয়্য। হিয়ান আল্লাহ, তুঁই তওবা গরিবা, আল্লাহ মাফ দিবো। 2 লম্বর, হদ্দে হুজুর, মুসলমানরে ভালাই গরে, অনে মুসলমানরে ভালাই গরে, মগ বাগি মুসলমানরে এহসান গরে, মগ ভালা দে, মুসলমান বেজাল, হতা যিয়ান হইয়্যে ইয়ান আঁই ফুন্নি, হনো সাক্ষী ন লাইবো, ন লাইবো, তোঁয়ার ভিডিও ফুন্নি। ও মোহাম্মদ আলমগীর, আঁর আদরর কলিমাওয়ালা ভাই, অনে যিয়ান হইয়্য, ইয়ান কুরআনর উল্টা। কিয়া? আল্লাহ হদ্দে, ওয়ালান তারদা আনকাল ইয়াহুদু ওয়ালান নাসারা হাত্তা তাত্তাবিআ মিল্লাতাহুম। আল্লাহ কুরআনর মাঝে হদ্দে, সূরা বাকারা 120 নম্বর আয়াতত আল্লাহ হদ্দে, অদ্দুর ফইজ্জন্ত মগ বাগি, বেঈমান, কাফের, মুনাফেক রাজি ন অইবো, তোঁয়ারা মুসলমান অই যতদ্দিন ফইজ্জন্ত তারার ধর্মর মাঝে ন ফারো। আল্লাহ হইয়্যে দে ইয়ান, তুঁই হদ্দে মগ বাগি আঁরার আফন অইয়্যে, ইয়ানও কুরআনর উল্টা। অনে হতা ইয়ান হইয়্যে দে অইলে, অনে কুরআন আয়াতরে ইনকার গইজ্জ। হে হিসাবে, অ ভাই, তওবা গরি ফেল, ন হইবা, ও ভাই, আঁই তোঁয়াত্তু মাফ চাই, অনে গুস্সা ন অইয়্য, আঁত্তু মন চা, অনে যদি হতা ইয়ান দুনিয়াত্তু যদ্দে অইলে, অইতে ফারে, অনত্তুন ভুল আছে, মতরত্তর মাঝে অনে, অনর ডিস্টার্ব অইবো ফান লাগের। হে হিসাবে অনরে আঁই মোহাম্মদ আলমগীর ভাই, অনে আঁর কলিমাওয়ালা ভাই, আজিয়া অইতে রসুলরে হষ্ট দিয়ে দে, যারা বেঈমান আছিল, তারারে আদর দেহাইয়রে বুকত বাজাই কতল গইত্তো চায়, হাজার হাজার কতল গইজ্জে সাহাবা কেরাম। অনরেও এক্কান হতা মনে রাখিবা, ও মোহাম্মদ আলমগীর ভাই, আঁই অনর দুশমন ন, দুশমন মগ বাগি, মগ বাগি, যারারে বুকত লই তুঁই মুসলমানর দুশমন বইন্য, তারা তোঁয়ার দুশমন, আফন ন অইবো, ন অইবো, ন অইবো। ও মোহাম্মদ আলমগীর ভাই, তোঁয়ারা তারারে হনোদিন আফন ন বুইজ্জ, আফন ন বুইজ্জ, আফন ন বুইজ্জ। আল্লাহ কুরআনত হইয়্যে, তুঁই তারারে আফন ন বুঝি, আজিয়া অইতে তুঁই তারার ধর্মরে তো ভালা ন বুইজ্জ, তারারে ভালা ন বুইজ্জ। আঁই অনর ঠেঙত ধরি মাফ চাই, তুঁই এদ্দুরর মাঝে ফিরি আইয়রে, তুঁই আবার সুন্দর গরি দাড়ি টুপি রাখিয়রে, আজিয়া অইতে তুঁই ফাঁচ ওয়াক্ত নামাজ ফরিয়রে মুসলমানর ফক্কে হইবা বুলি আল্লাহ তোঁয়ারে, তোঁয়ার মত্তান আল্লাহ সুন্দর গরি আলেম উলামার সুহবতত থাই, তবলিগত যাইয়রে আল্লাহ তোঁয়ারে তওবা ইস্তেগফার ফরি সুন্দর গরি আল্লাহ মুসলমানর ফারা থাই এত্তেফাকর সাথে মুজাহিদ লই মিলিয়রে, আল মুজাহিদর ফোয়ারে এত্তেফাক অই বুকে বুক বাজাইয়রে আল্লাহ তোঁয়ারে মুসলমানর ফোয়ারে রাখিয়রে দুনিয়াত্তুন মুজাহিদ বনিবল্লা তৌফিক দান গরুক। আল্লাহুম্মা আমিন। وقال الله تعالى في القرآن المجيد: واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. আল্লাহ সুবহানাহু ওয়া তাআলা বলেন, ও হলিজার বান্দা আমার, ও আমার আদরর বান্দা, তর মা বাফ যেহন ডাকে যাবি, মা বাফর ডাকে যাইলে বদ্দর ন গলাইস, বদ্দর ন গলাইস, ডঁর নেতা ন গলাইস। মা বাফর যেহন ডাকে যাবি, যত নেতা, যত প্রেসিডেন্ট, যত ডঁর মানুষ, যদি ইমাম সাব, যদি মৌলভী সাব, যদি মুহাদ্দেস, যদি চেয়ারম্যান, যদি মেম্বার, যদি এমপি, যদি মন্ত্রী, যদি SP, আইসি, ডিসি, টিউনু, যদি মন্ত্রী অস, যদি প্রেসিডেন্ট অস, বড় পীর সাব, আল্লার ওলি অস, যত বড় মুহাদ্দেস, যত বড় কেমতওয়ালা ভাই, যত বুজুর্গ, যত মাঝি, যত দামি হোক না কেন, মা বাবার যদি ডাকে যস, যদি মার সামনে যস, বাবার সামনে যস, বড় আওয়াজে ন মাতিস, বদ্দর ন গোয়ালাস, নেতা ন গোয়ালাস, বডঁর ন গোয়ালাস, মার যহন সামনে যাবি, বাবার সামনে, واخفض لهما جناح الذل من الرحمة। যেহন মা বাবার সামনে যাবি, যত বড় নেতা, যত মুহাদ্দেস, যত আলেম, যত পীর সাব, যত ডঁর মানুষ, মা বাবার সামনে যাইলে হেতুনর মাঝে আসামির ডইল্যা, কুডর মাঝে আসামি যেভাবে থিয়া, পুলিশর সামনে আসামি যেভাবে থিয়া, যহন আদালতর সামনে আসামি যেভাবে নরম অই থিয়া, হেভাবে মা বাবার সামনে যাইলে হেইল্যা গরি থিয়া। হেডে মুহাদ্দিসি ন দাহাস, নেতাগিরি ন দাহাস, চেয়ারম্যানি ন দাহাস, যত বড় বাহাদুর, যত বড় জজ, যত বড় বীর, যত বড় মুজাহিদ, মা বাবার সামনে যাইলে হেতুনর মাঝে আসামির মতন ছোড অই যা, ছোড অই যা। যদি বদ্দর অই থাকস, যদি নেতা গলস, যদি ডঁর মানুষ গলস, মা বাবারে যদি যেদ্দে মারস, আল্লাহ জানাই দের, আল্লাহ জানাই দের, ولا تنهرهما, মা বাবারে ন যেদ্দেড়াইস, ন যেদ্দেড়াইস, وقل لهما قولا كريما। মা বাবারে মিষ্টি ভাষা লই হতা হ, মিষ্টি ভাষা, আখলাকি ভাষা। যেভাবে গুরা ফুয়াইন্তরে মায়ে বাফে ডাকে, বাবা, আম্মা, হেন হইয়েরে যেভাবে আস্তে আস্তে ফুয়াইন্তরে, যেন ফুয়াইন্তে গা উজুয়াই হোক, যিয়ান মারি মেড্ডেলা মারে, ফুরাফুল মারে, তারফরেও বাফে মায়ে ফুয়া ইবারে নিছিলা আপ্পা দে। ইয়াইও তুঁয়ারেও, তুঁই এহেল্লা গরি মা যদি গরম অই যক, বাফ যদি গরম অই যা, বাফ যদি ঝাঁঝাড়ান দে, মা ঝাঁঝাড়ান দে, তুইও ফুয়ারে ফুয়ারে তাল ন দিস। ولا تنهرهما, কখনো দামুক দিবি না। আল্লাহ সুবহানাহু ওয়া তাআলা জুবানে দাহাই দের, তুই দঅন ন দিস, হনদ্দে দঅন ন দিস। وقل لهما قولا كريما। ফাইল্লে তারা তিনজনরে এভাবে হতা হ, মিষ্টি ভাষা, ভালোবাসা দি, নরম গরিয়রে হতা হ। কেনগরি হতা হইবো? হেতল্লা আল্লাহ জানাই দের ফরর আয়াত, واخفض لهما جناح الذل من الرحمة। আল্লাহ সুবহানাহু ওয়া তাআলা বলেন, কেনগরি হতা হইবো? তইলে মা বাবার মনটু কেনগরি যাইবো? হইল্লা গরি মাতা ফরিবো? আল্লাহ জানাই দের, আল্লাহ শিখাই দের। ও হলিজার বান্দা আমার, মা বাবার যেহন সামনে যাবি, আসামি যেভাবে বিচারত যাইলে, কুডত যাইলে, পুলিশ আর্মি র‍্যাবর সামনে হেইল্লা হরা লাগাইয়রে যেত্তে সামনে যা, আসামি যেভাবে নিউরি থাকে নরম অই, যেইল্লা নাকি হনিক্কারে ন মারে, হসুরি ন গরে মান, নরম অই যাগই। তুইও মা বাবার ডাকে যাইলে নরম অই যাগই, মিষ্টি ভাষা দি হতা, وقل لهما قولا كريما। আস্তে আস্তে হতা হ, আসামি অই যাগই। হেডে নেতা ন গোয়ালাস, যেন বড় আলেম, বড় মন্ত্রী, বড় চেয়ারম্যান, বড় এলমদার, ডিগ্রিওয়ালা মাস্টর, যত হেলিকপ্টার পাইলট, যত মুজাহিদর কমান্ডার মাবদর সামনে যাইলে আসামির ডইল্যা, গুরা ফোয়াইন্দর ডইল্যা বইয়েরে হতা, যেভাবে মা বাবার মনত হষ্ট ন ফা। কিয়া? ইয়ার ফরে ইয়ান অইলদে তোর দায়িত্ব, আরেক্কান আছে। এইল্যা গরি বাদিয়ো, বদলা ন অইবো, ন অইবো, ন অইবো, ইন গরি বাদিয়ো। যেতুন মাঝে আত তুলস, নামাজর ফরে, ওয়াজর টাইমত, মুনাজাতত, তাহাজ্জুদত, এশরাকত, জুড় এজতেমা, মরকজত, যে হনো টাইমত তুই যদি দোয়া গরস, ফইলা শুরুর মাঝে দোয়া গরিবি রসুলুল্লাহ, ইয়ার ফরে দোয়া গরিবি, اللهم رب ارحمهما كما ربياني صغيرا. হিয়ান আল্লাহ ডাইরেক্ট কুরআনত দেহাই দে, وقل رب ارحمهما كما ربياني صغيرا. দোয়া ইবা ফর। যেতুন সময় ফা যেতুন মাঝে। হদে হুজুর, দোয়া ইবা মানি ন বুঝিলাম। ইয়ান মানি অইলদে, ও রহমান দয়ার মালিক, ও আসমানর মালিক, জমিনর মালিক, ও জন্নতর মালিক, জাহান্নামর মালিক, কুদরতর মালিক, ও আল্লাহ, ও রহমান দয়ার ভান্ডার, ও আল্লাহ, আঁরে গুরা থাইতে মা বাফে আঁডি ন জাইনতাম, কুলত লই বই ন যাইতাম, হাঁদত কুচ্ছাত লই হাই ন যাইতাম, লুট গাড়িয়রে ফরি যাইতাম মুই, হেতুনর মাঝে বুকত লই নরম দরশি চাই ন ফাইত্তাম, লুট গাড়ি হাবাইতো, হিনও হাই ন ফাইত্তাম, রাইতে দিনে বুকত বাজাই দুধ হাবাইলো মা, আঁরে হাঁদত লই, কুলত লই, হষ্ট গরি ফালন গইজ্জিল দে মা। যে মায়ে যেভাবে আঁরে হাঁদত লই রুয়ার কুড়ার মাঝে হাঁদত লইতো, জাল মারিলে হাঁদত লইতো, ধান হাডিবার সত হাঁদত লইতো, দারগুয়া ছিঁড়িলে হাঁদত লইতো, আঁই যদি ফুড়ে সুড়ে উড়ানর মাঝে আইয়ে তুরর মাঝে জাম মাইল্লে হাঁদত লইতো, আঁরে মায়ে বুকত লই, কুলত লই, হাঁদত লই, বাবায়ে মেডি হাডি মাছ চাই দুখ গরি গুলামি গরি ফিডা হাই ন ঘুম যাই আঁরে ফালিল দে, ও রহমান দয়ার মালিক, আঁরেও হেল্লা গরি, আঁরে যেল্লা গরি ফাইল্লে, তুইও আঁর মা বাফরে হেল্লা গরি ফাল, মা বাফরে বদলা দে। সুবহানাল্লাহ বলেন। ইয়ান মানি অইলদে হেন্দিল্লা। তুই আঁরে যেল্লা গরি মা বাফ ফাইল্লে, ও আল্লাহ, ছোড থাইতে তুই আঁর মা বাফরে হেল্লা গরি বদলা দে, রহম গর, মোহাব্বত গর, আঁর আতত কেমতা নাই। رب ارحمهما كما ربياني صغيرا. মা বাফল্লা দোয়া গরা, মা বাফল্লা দোয়া গরা। হেতল্লা বউত কুরআনর 30 ফারার ভিতরে বউত আয়াতর মাঝে আল্লাহ সুবহানাহু ওয়া তাআলা ইয়ান হইয়ে, وبالوالدين إحسانا. মা বাফর এহসান গর, মা বাফর এহসান গর। এক জাগাত ন, হর জাগাত হইয়ে, আল্লার রসুলে জুবানর মাঝে হইয়ে, মা বাফর এহসান গর, মা বাফর এহসান গর। কিয়া? আল্লার রসুলে জুবানে ফরমার, رضا الرب في رضا الوالد. যার উঅরে আল্লাহ রাজি, যার উঅরে মা বাফ রাজি, তার লই আল্লাহ রাজি। যার উঅরে, যার লই হার রাজি? মা বাফ রাজি, মা বাফ খুশি আছে, তার লই আল্লাহ রাজি। وسخط ربي في سخط الوالد. যার লই বাফ মা নারাজ, বাফ মা অশান্তি, তার লই আল্লাহ নারাজ, তার লই আল্লাহ নারাজ। রসুলে হই দিয়ে, আল্লায়ে জানাই দের, ও নিজর বান্দা আমার, وبالوالدين إحسانا. আরেক আয়াতর মাঝে জানাই দের, মা বাফর এহসান গর, মা বাফর এহসান গর। এহসান মানি, رب ارحمهما كما ربياني صغيرا. হিয়ান মানি, যেন্দিল্লা ছোড থাইতে আল্লাহ আঁরে ফাইল্লিল। মা বাফে আঁরে বুকে লালন ফালন গইজ্জে, কুলত লই, হাঁদত লই হষ্ট গরি। ও আল্লাহ, তুই আঁর মা বাফরে এভাবে কি গর? লালন ফালন গর, বদলা দে। ইয়ার ফরে এহসান, এহসান মানি আরো কি? এহসানর বদলা, বাড়ির মাঝে যেতুনর মাঝে মা বাফত্তু যিয়ান লাগে, হিয়ান আনি দন। সুবহানাল্লাহ বলেন। যেতুনর মাঝে মা বাফত্তু যিয়ান লাগে, হিয়ান আনি দন। মা বাফত্তুন যিয়ান লাগে ইয়ান আনি দন। হদ্দে হুজুর, মা বাফত্তুন যিয়ান লাগে মানি, মা বাফত্তুন যদি হম্বল লাগে শীতকালে হম্বল আনি দে, মা বাফত্তুন যদি ফান সুয়ারি লাগে আনি দে, মা বাফত্তুন যদি মশারি লাগে আনি দে, মা বাফত্তুন যদি জাগিন লাগে আনি দে, মা বাফত্তুন যদি টিঁয়া লাগে দে, তুনত যা লাগে তা দে, মা বাফত্তুন যদি মাছ ফরান খুঁজে, কেডা মাছ হাই ন ফারে, কেডা মাছ তুনর মাঝে গম মাছ আনি দে, মা বাফত্তুন গুস্ত ফরান খুঁজে আনি দে, যা ফারস, 1 কেজি ন ফারস, এক বাবা দে। মাছ যদি 1 কেজি ওলা, 2 কেজি ওলা ন ফারস, এক বাবা ওলা আনি দে। মা বাফরে যেতুনত ফরান খুঁজে ইয়ান হাবা। যদি নাই, হমফক্ষে ন ফাইল্লে, মা বাফরে বাকি তরমুজ হস্তাত্তুন আনি দে, যদি ফারস আপেল আঙ্গুর হাবা। মা বাফরে আনি দে, আনি দে। ইয়ার ফরেও ইন্দি বাদে হাম ন অইবো। وبالوالدين إحسانا। ইন বাদে হাম ন অইবো, হদ্দে আরো কি গরা ফরিবো? মা বাফত্তুন যদি আঁরে লাগে দে অইলে, আঁত্তুন আম্মার ঢাকে থাআ ফরিবো, বাবার ঢাকে থাআ ফরিবো। আঁর ঘর কক্সেস বাজার, ও ফুত, তুই কক্সেস বাজার আইলে দে মাঝে তোরে লন ন ফাই। ও ফুত, তুই কক্সেস বাজার থাকস, আইলে দে থাকি, আঁই তোরে লন ন ফাই, তোরে মলই বানাইলাম, বউত বছর থাইক্কস বউ ফুয়াইন লই, এবার আঁর ঢাকে আয়, আঁই বুড়া অই গিয়ি গই, আঁত্তু তোরে লাইবো। হেতুনর মাঝে আঁই আম্মার বাবার ঢাকে আগিয়ি গই। আল্লাহ হদ্দে ইয়ান মানি এহসান, ইয়ান মানি কি? এহসান। নম্বর 2, ফত্যি একজনত্তুন মাম্মা, আঁই আছি দে বালুহালি। হনো উগ্গা ভাই যদি হড়ে থাকে, বালুহালি, মা বাফ আছে শালবাগান, মা বাফ হড়ে? শালবাগান। আঁই আছি বালুহালির মাঝে ক্যাম্প 11ত। আঁর মা বাফ যদি জামতলি থাকে, আঁর মা বাফ যদি হড়ে থাকে, জামতলি কুতুপালং থাকে, আল্লাহ জানাই দের, وبالوالدين إحسانا। ইয়ানর মানি মুফাসসিরিন হজরাত লেখের, এহসান মানি মা বাফর লই কুতুপালং থাইলে হাম ন অইবো, ন অইবো, ন অইবো। মা বাফর এহসান ন অইবো। তুই গুনাগার। হুজুর কিয়া? মা বাফল্লা টিঁয়া দি সাতটা সাতটা সাইতো যাই। মা বাফল্লা তরমুজ নি যাই, আপেল নি যাই, কুরাল মাছ নি যাই, গরু গুস্ত, হম্বল দি, জাগিন দি, ইন্দি ওরে হাম ন অইবো, ন অইবো, ন অইবো। কিয়া? ইন্দি হাম কা ন অর, মা বুড়া অই গিয়ে গই, বাবায়ও বুড়া, মায়ও বুড়া, বাবায়ও বুড়া অই গিয়ে গই, আধা রাইত্যা মায়ে ধরফরার, বাবায়ে মোবাইল গরি ন জানে, হসপিটালর অ্যাম্বুলেন্সরে ডাহাই ন জানে। মায়ে আধা রাইত্যা হসপিটালত যাই ন জানে, বাবায়ও হই ন জানে, বাফও মোবাইল চিনি ন জানে বুড়া, মায়ও ধরফরার, মায়ও ধরফরার, হেতুনর মাঝে ঢাকর মাইনষরে ডাকের, ঢাকর মাইনষে হেতুনর মাঝে রাতিয়া হদ্দে ডাহাইতর ডর, ফুলিশে লত ফাইলে ফিডা, গুজরলে গুজরক গই, হইবো না ন হইবো? ঢাকর মাইনষত্তু এদ্দুর মহব্বত লাইবো? এ বুইজ্জা বুড়ি, হদ্দে রাতিয়া, হদ্দে ইতারারে কি হবর লই দে, হদ্দে ডাহাইতর ডর আছে, দরজা হদ্দে ঠালা মারে এনকো। বউত ঘর আছে, উন্দুল্লে উদ্দা হবর ন লয়, কিয়া? ডরে। হেতুনর মাঝে মা বাফত্তুন রাতিয়া গাত জুর উডিলে প্যারাসিটামল লাইবো, হসপিটাল লাইবো, গা লামিলে মেট্রোট্রাসন লাইবো। মা বাফত্তুন টাইমর ওরে ওয়ানিয়ন লাগিবো। আঁই যদি জামতলি ফরি থাই, কুতুপালং ফরি থাই, মা বাফ যদি বালুখালি অ, আম্মাত্তু গা লামদ্দে হেতুনত, বাবাত্তুও শক্তি নাই, বাবায়ও বুড়া, আম্মারে হনে ধরিবো, হনে নি যাইবো? হেতুনত যদি ধরফরাই মরি যা, ও হলিজার ফুত, তুই যদি মলই সাব অস, তুই নাফরমান। তুই যদি ডিগ্রিওয়ালা মাস্টার অস, তুইও নাফরমান। হদ্দে হুজুর কিয়া, টিঁয়া দিদ্দে না, তোর টিঁয়া কেন গইত্তো? মা ধরফরাদ্দে হেতুনর মাঝে তোরে লন ন ফা। হসপিটাল নি যাইবল্লা মানুষ লন ন ফা। গা লামিল, গা লামদ্দে হেতুনত। বাফর হঅরে সোঁঅরে অই গিয়ে ফায়হানা। বাফর হঅরে সোঁঅরে কি অই গিয়ে? এবং মাত্তু গা লামের, হঅরে সোঁঅরে অই গিয়ে গই, হঅরও ঠিক নাই, ফায়হানাও ঠিক নাই, বুড়া মানুষ, হিবারে আর জনে হঅর ধুয়া দিবো না, ফুন ধুয়া দিবো না? ন মাতো কা অনরা, ন বুঝর বল্লা আঁর হতা। মা ইবারে ঢাকর মাইনষে উন্দুয়া দিবো না, হঅর বদলি যাইবো না, বাঁশ উডার গই, নাকর মাঝে হঅর দিয়রে দূরে মিক্কা যাইবোই। হেতল্লা আল্লাহ জানাই দের, "ওয়া বিল ওয়ালিদাইনি ইহসানা", মা বাবার এহসান গর। ইয়ান মানি তুই ঢাকে থাক, ঢাকে থাক, মা বাপ যদি বুড়া, ইম্মা ইয়াবলুগান্না ইনদাকাল কিবারা আহাদুহুমা আও কিলাহুমা। মা বাপ যদি বুড়া, বুড়া হালে যদি তিনিজন লব্বস, আলহামদুলিল্লাহ, যদি একজন লব্বস মা, নইলে বাবা, নইলে বাবা, নইলে মা, তিনিজন লব ফাইয়র দে অইলে, তারারে যদি লব ফাইয়র দে অইলে, তারারে ফালা তাকুল লাহুমা উফফিন। নজাইজ যেডা, নজাইজ যেডা শুদ্ধা ন হ। নজাইজ যেডা সইয়ে দে ফরে, উফ বাইর ন গরিস। কেন গইত্তাম? উফ, এনকেন মা জ্বালার দাঁড়িয়া। হে দূর হইয়র দে অইলে, তোত্তু আর এবাদত গরা ন ফরিবো। মা বাফর হষ্টর বরদাস্ত গরি ন ফারি, কেন গইত্তাম, উফ, হেন গইলে তুইও শেষ। ইয়ার ফরে যদি তোর হষ্টর কারণে মায়ে যদি এন হয়, ফুত, এন হষ্ট গরি লালন পালন গইল্লি, তল্লা 10 বছর ফইয্যন্ত ঘুম যাই ন ফারি, ও ফুত, আ ফুত, এন কেন ফারস, হেদ্দুর হইয়ে দে অইলে, তোর যত মলইগিরি, তোর যত মাস্টরগিরি, তোর তাহাজ্জুদ, তোর হজ কবুল ন অইবো, ন অইবো, ন অইবো, তুই নাফরমান। কিয়া? মার দিলত্তু হষ্টর কারণে কি বারে? আ ফুত, হাম অই গিয়ে এডে, আর কিচ্ছু ন লাইবো। ঠাডার ফলে খোয়া ন ফরিবো। এক। আরেক্কান অইলদে, হেতুনর মাঝে মা যদি, আল্লাহ কি হইয়ে? ইম্মা ইয়াবলুগান্না ইনদাকাল কিবারা আহাদুহুমা আও কিলাহুমা। বুড়া হালে যেহন ফোঁছিবাই, হেতুনর মাঝে মা বাপ যদি তিনজন লব ফাস, এবং একজন লব ফাস, কি গর? আয়, আয়, তুই কিয়া ন যার? হেতুনর মাঝে তারা লব ফাইলে, তারা ঢাকে থাক। ইয়ানর তফসিরর মাঝে আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি এক্কান লাম্বা ঘটনা লিখে। হেতুনত কি লেখে? মা বাফর তুই ঢাকে থাক, এহসান মানি কি? ওয়া বিল ওয়ালিদাইনি ইহসানা। আগে হইয়ে দে এহসান। এহসান মানি মা বাফত্তু যেতুনত লাগে, হেতুনত তোরে লব ফান। আঁই যদি কক্সবাজার থাকি, টেকনাফ থাকি, আঁই যদি ঢাকা থাকি, আঁই যদি কুতুপালং থাকি, মা যদি জাদিমুরা, বাম্মা, লব ফাইবো নে? রাইত্যা গালামে দে, তুনর মাঝে আধা ফরন অই গিয়ে গই। ফুয়ারে লব ফাইবো নে? হঅর হুজুর, আঁই গেইলাম, আঁই গেইলাম, মায়ে কুয়ার মাঝে ফরান যার যার অই গিয়ে গই। ফুয়াইত্তা হবর দিয়ে, যাইতে যাইতে গাড়ি লই 9টা বাইজ্জে। হেতুনর মাঝে হসপিটালত গিয়ে, ডাক্তরে হঅদ্দে, অবস্থা হরাফ, কক্সবাজার নিযো। হেতুনর মাঝে আর মায়ে কি অইল্লা তোরে? হেতুনত আর কি অইল্লা? যেতুনর মাঝে মায়ে লব ফা, মাত্তু গা লামিলে, তুই যেন হঅর ফিনাই দি ফারস, মারে গা ধুয়াই দি ফারস, মার টাঁই ফিন্দি দি ফারস, মার টাঁই ধুই দি ফারস, মার ফেন ধুই দি ফারস, বাফর লুঙ্গি ধুই দি ফারস, বাফ মারে হঅর গালিয়রে হঅর ফিন্দাই দি ফারস, মারে হাঁদত লই কুলত লই লেট্রিনত নিযাইয়েরে ফানা ফরাই দি ফারস, মারে ফুন ধুয়াই দি ফারস সান, বাফরে ফুন ধুয়াই দি ফারস সান, বাফরে হল ফাল্টাই দি ফারস সান, বাফরে হাঁদত লই সিএনজি ওয়ালারে ফুন গরি তুরিকে হসপিটালত নিযাই ফারস সান, কক্সবাজার নিযাই ফারস সান। হেতল্লা মা বাফত্তু যেতুনত তোরে লাগে, তোরে লব ফান ঢাকে থাক। ইয়ান মানি এহসান। ইয়ান মানি এর সাথে এম্মা সরে নাস্তা হদুন লইয়ে, কেক লইয়ে, গুস্ত লইয়ে, হদে হডে হডে মা বাফরে চাইতো। হারে চাইতো চাইতো বলে? মা বাফরে চাইতো। তই হেন্দিল্লা মা বাফরে দে তালতো ভাইয়ে দে তালতো ভাইরে চাইতো যায় এন্দিল্লা, ন যা? ন মাতো। বন্ধুয়ে বন্ধুরে চাইতো ন যা? তার মা বাফ অইলে কেনগরি? মা বাফ অইলে কেনগরি? আঁই একজন, আজিয়া ন হালিয়া, গত হালিয়া গতকাল, উগ্গুয়া মাইয়াফুয়া দেক্কি। উগ্গুয়া মাইয়াফুয়া দেক্কি দে, মাইয়াফুয়া ফুয়া কুলত লই। হিবা গিয়ে দে চিকিৎসা গরিবল্লা হসপিটালত, চিকিৎসা গরিবল্লা হিবা হসপিটালর ভিতরে এক্কান ফার্মেসির দোয়ানত ভিতরে এক্কান কি থাকে? আলাদা এক্কান চিকিৎসা গরে দে মাইয়াফুয়াইন্তর কি থাকে? বেড থাকে, ইয়ানর মাঝে নেড়া আইজ্জে। বেচারিত্তু গার জ্বর উইট্টে উইট্টে ইন অশান্তি গরের। ছোডরে ছোড অই গিয়ই। এহন ফুয়া দিয়ে আর জনর কুলত। অইতে ফারে ভাই অইবো, হনো জনে উগ্গুয়া 10-11 বছর ফোয়ার কুলর মাঝে ফোয়া গুরা। হেতুনর মাঝে মারে স্যালাইন দিয়ে, মারে কি দিয়ে? স্যালাইন চলের মাত্তুন। দাদি আইয়ে বলে গাছ ধরো, যেহন স্যালাইন চলের আঁইও কি, আঁই উগ্গুয়া রুগী রে। হেতুনর মাঝে মা স্যালাইন চলের, মারে হইয়ে দে, তুঁই ন লড়ি ন ফারিবে, ইন্ডিশন লড়ি যাইবে। হেতুনর মাঝে ডাক্তারে মানা গরে, স্যালাইন চলে দে অবস্থায় লড়াচড়া বন্ধ। ফোয়া হাঁদের দে বার কুলে, ফোয়া হাঁদের দে। ফোয়া হিবায় রাই ন ফারের, যারে দিয়ে তে, ফোয়া রাই ন ফারের। ফোয়া যেত্তর মাঝে রাই ন ফারের, ফোয়ার হাঁদা মায়ে ফুনের বউত দূরে। ফোয়া হডে হস ফার্মেসির বউত দূরে, মা এডে ফার্মেসির ভিতরে, মা নেডা স্যালাইন চলের। হেতুনর মাঝে মায়ে হেতুনর মাঝে একজনরে হদ্দে, ডাকে উগ্গুয়া মাইয়াফোয়া আছে, মাইয়াফোয়া বুরকা দি, ও হালাম্মা, বার কুলে উগ্গুয়া হাঁদের দে গুরা ফোয়া, হে ফোয়ারে লিয়াইতো। যিবায় কুলত আছে, ফোয়ারে কি যাইয়েরে হন, আঁর আতর মাঝে স্যালাইন চলের, আঁই লড়ি ন ফারির। হদে ইবা আঁর ফোয়া, বার কুলে হাঁদের দে ইবা। 10 জন হাঁদিলে হেডে হার ফোয়া হাঁদের বুঝি ফারে হন? ন মাতো কা? 10 ফোয়া হাঁদের দে হেডে হার ফোয়া হাঁদের বুঝি ফারে হন? আওয়াজ লই বুঝি ফারে হন? মা মোবাইল গরে। হেতুনর মাঝে মোবাইল গরে, মোবাইল গরিবার ফোয়ারে মারে। হেতুনর মাঝে মায়ে ফুছার ল, আঁর ফোয়া হডে? আঁর ফোয়া হডে? কিয়া? হেতুনর মাঝে জোয়াব দে দে, তুঁই কেনগরি হই ফারো? ইবা তো তোঁয়ার ফোয়ার মোবাইল, আঁই রিসিভ গইজ্জি। ও হালা, তোঁয়ার ফোয়া লেট্রিনত গিয়ে দে, আঁই রিসিভ গইজ্জি, তুঁই কেনগরি হই ফারো তোঁয়ার ফোয়া না আর জনর ফোয়া? দুবাইর মাঝে তোঁয়ার ফোয়া, তুঁই থাকো বাংলাদেশত। মায়ে হেতুনর মাঝে জোয়াব দের, জোয়াব দের। আঁই তুঁই সালাম দিয়ো দিয়া বুঝি ফাইজ্জি। ইবা আঁর ফোয়া ন, আঁর ফোয়ার মোবাইল আর জনে ধইজ্জে। আঁর ফোয়া দি দুবাই যা, মালয়েশিয়া যা, কানাডা, আমেরিকা যা, হেতু সালাম দিবার ফোয়ারে ফোয়ারে বুঝি ফারি, আঁর ফোয়া না আর জনর ফোয়া। সুবহানাল্লাহ বলেন। হিবা অইলদে মা, আওয়াজ লই ধরি ফারে। চেহেরা ন তাইলে উদ্দা, ফোয়া উগ্গুয়ারে মারি ফেলাইয়ে হনো কারণে, হনো কারণে ফানিত ডুবি মরি গিয়ে, চেহেরা নাই, গার মাঝে শরীল চাই, আত চাই, ঠেং চাই, ধরি ফারে দে ইবা অইলদে মা। সুবহানাল্লাহ বলেন। ফরিচয় লই ফারে দে ইবা অইলদে মা। হেতুনর মাঝে মা, স্যালাইন চলের আতর মাঝে, ডাক্তারে মানা গইজ্জে। স্যালাইনর অবস্থার মাঝে হডে যাই ন ফারে, লড়াচড়া গরি ন ফারে। হেতুনর মাঝে আর জনে ডাক মারি হদ্দে, হালাম্মা, আঁর ফোয়ারে হাঁদের দে ইবা কি আইনতো? আইন্নে। মায়ে আঁর ফোয়া আর উগ্গুয়া যাই তুয়ালি আইস্যে। হেতুনর মাঝে ফোয়ারে ঢাকে বসাই, আর মার ঢাকে লইয়ে, মার ঢাকে লইয়ে, ডাক্তারে মানা গরের, মানা গরের। তোঁয়ার ফোয়ারে ধরিলে স্যালাইন লড়ি যাইবোই। কি লড়ি যাইবোই? স্যালাইন লড়ি যাইবোই। তোঁয়ার ফোয়ারে ধরিলে স্যালাইন লড়ি যাইবোই। তুঁই ফোয়ারে 2 ঘন্টা ফইয্যন্ত বার মিক্কা রাহা ফরিবো। ঘন্টা 1.5 ঘন্টা বার মিক্কা রাহা ফরিবো, স্যালাইন বন্ধ অবান, স্যালাইন শেষ অবান। মায়ে তুনো তস্তা ঢালে জোয়াব দে দে, আঁর স্যালাইন লই ফেলো, নইলে আঁই লই ফেলাইয়ুম। কি অই ফেলাই? আঁর ইন্ডিশি স্যালাইন সরের দে, স্যালাইন নইলে তুঁই লই ফেলো, ডাক্তার, নইলে আঁই হারি লই ফেলাইয়ুম। কিয়া? হদে হারি লইলে আবার দিয়া ন যাইবো। হদে ন দিয়ুম, তুঁই স্যালাইন যদি ইয়াত ঢুইক্কে দে হদ্দুর, 2 ঘন্টা গলা ফরের দে আধা ঘন্টা, আরো 1.5 ঘন্টা গলা ফরিবো। ইবা 1 কেজি ওয়ালা স্যালাইন এক ফা ভাগ অইলে আরো তিন ফা বাকি আছে, হাম ন অইবো, হাম ন অইলে ন অউক গই। আঁর গাছ ধর ডাডিয়া লই মারা যক বাঁচা নাই। আঁর ফোয়া 1 ঘন্টা ফইয্যন্ত দুধ ন দিলে, আঁর ফোয়া হাঁদের দে বরদাশ গরি ন ফারির। স্যালাইন দিয়া ন ফরিবো বুলি হই, স্যালাইন ডাক্তারে খুলি লই ফেলাই, স্যালাইন হেদ্দুর দেরি দি, ডাক্তাররে টিঁয়া গুন গরি দি, ফোয়া ইবারে দুর লাগা দি, মায়ে গাড়িত উডি, টমটমর মাঝে আর গোয়ালত দুর লাগা দি, হঅর জাবা দি, আব্বা দিদি হাঁচি হাঁচি আগিয়ে গই, মায়ে চিকিৎসা ন গরে, উল্টা স্যালাইনর উল্টা টিঁয়া দি আগিয়ে গই। সুবহানাল্লাহ। কেন মা? ডাক্তার মানা গরেদ্দে, ঘন্টা 1.5 ঘন্টা ফোয়ারে দুধ দি ন ফারিবা। মায়ে বরদাশ গরি ন ফারে, ফোয়া হাঁদের, 1.5 ঘন্টা ফইয্যন্ত আঁর ফোয়া হাঁদিবো, আঁই বরদাশ গরি ন ফারিম, স্যালাইন ন দি ফারিম দে, আঁই মরিলে মরি ফারিম, আঁর ফোয়া হেতুর ফইয্যন্ত হাঁদাই ন ফারিম, আঁর ফোয়া দুধ বাদে কিচ্ছু ন হা। এ হিবা অইলদে মা। হেতল্লা যে মায়ে তরে 1.5 ঘন্টা ফইয্যন্ত বাইর এরি ন ফারে, হাঁদদ্দে, আঁই হাঁদিদ্দে বরদাশ গরি ন ফারি, মা গিয়ে, মা সেলাইন খুলিয়রে ডাক্তরর এন্তু গিয়ই। নম্বর 2, আর এক্কান অইলদে মায়ে লেট্রিনত গিয়ে, হডে গিয়ে? লেট্রিনত গইল্লে ফোয়ারে হডে এজ্জে? ডুলনত। ডুলনর মাঝে এজ্জে ঘুম। হেতুনর মাঝে মা লেট্রিনত ফায়হানা গইত্তো বইস্যে, ফোয়া হাঁদি উইট্টে। ফোয়া তিক্কা? ডুলনত্তু হাঁদি উইট্টে। মায়ে হেতুনত আধা ফুন্দুয়ার মাঝে সুন্দর গরি ফানি হরচ ন গরে, সুন্দর গরি ফানি হরচ ন গরি, আধা ফানি হরচ গরাত দুঁরি আগিয়ে গই, আগিয়ে গই। হেতুনর মাঝে দুঁরি আইস্যে। একজনে ফুসার লর, তুই গইল্লস এহন, সুন্দর গরি ফানি হরচ গরি ফাইজ্জস নে? হদ্দে ফানি হরচ গরা ন ফরের, মনে অইলে আবার গরিয়ুম। কিয়া গিয়স গই? আঁর ফোয়া গুজরি উইট্টে দে, আঁত্তু ওডে লেট্রিনত তাই ন ফারির, তাই ন ফারির। কিয়া? আঁর ফোয়ারে ফিয়াঁরায় হঁইজ্জে ফাল্লা। কিয়ে হঁইজ্জে দে? ফিয়াঁরায় হঁইজ্জে ফাল্লা, সিয়াঁরায় হঁইজ্জে ফাল্লা, হেন হই বরদাশ গরি ন ফারি হন্তু আগিয়ে। আধা ফুন্দুয়ার মাঝে লেট্রিনত্তু আইজা গই দে বললে মা। হি বললে কি? মা ভাত খাইতো বইস্যে, হাঁদি উইট্টে, ভাতর থাল আবার ঠেলি দিয়রে ফোয়ারে লই আবার নেড়ে দে বললে মা। হি বললে? মা, হেন মা। হেতল্লা হদ্দে আজিয়া, হদ্দে আঁই মাম্মারে হেদমত গরির হন্ডিল্লা? মা এক ফারাত, বাম্মা এক ফারাত, আঁই এক ফারাত, ন অইবো, ন অইবো, ন অইবো। ন অইবো, কিয়া? মাত্তুন বুড়া হালে ফোয়াইন্তরে লাগে, ফায়হানা গরানি আইয়ের, মাত্তু গাছ ধরে উডে, মা আঁডি ন ফারে, রাঁধি ন ফারে, হেতুনর মাঝে মার ডাকে থাক, যেতুনর মাঝে মায়ে ডাক মারে, তরে লত্তাবান, ইয়ান মানে এহসান। আল্লাহ আঁরারে, যারাত্তু মা বাপ আছে, বাপ আছে, নইলে মা আছে, আজিও তে রাশন বন্ধ যোগ্য মনে হইলে, ডাটা মনে হইলে গসা দিয়া ফরুক। মার ডাকে যাইলে রাশন ন ফাইলে উদ্দা, তারফরেও রাশন ন লয়, রাশনরে বাদ দিয়রে দুখ গরি হাইয়ুম। তারফরেও মা বাপ জন্নত ইয়ান মনে গরিয়রে বাপ মারে নিজর আতর মাঝে হেদমত গরি, মা বাপর আতর মাঝে মওত অইবল্লা আল্লাহ তৌফিক দউক। আল্লাহুম্মা আমিন। ইয়ানর ব্যাপারে আল্লাহর রসুলে হাদিসর মাঝে ইয়ান হইয়ে, وقال رسول الله صلى الله عليه وسلم، الجنة تحت أقدام الأمهات، أو كما قال النبي عليه الصلاة والسلام. আল্লাহর রসুলে ফরমাদ্দে, ও হলিজার আমার আদরর উম্মত, মা বাপরে ছোড মনে ন গরিস। মা বাপ ফল, মা বাপ বুড়া, মা বাপ শিয়ন্নিজ্ঞা, মা বাপ আতুর, মা বাপ যত নিরস, মার ঠেঙর তলে তোর জন্নত, তোর জন্নত। সুবহানাল্লাহ বলেন। মার ঠেঙর তলে তোর জন্নত। কিয়া? মা বাপে যেইল্লা দোয়া গরে, এইল্লা আল্লাহ কবুল গরে। সালাসাতু দাওয়াতিন মুস্তাজাবাতুন লা শাক্কা ফিহিন্না। আল্লাহর রসুলে ফরমার, তিন ব্যক্তির দোয়া পরদা ছাড়া কবুল গরে। হজনর দোয়া, হজনর দোয়া, তিন্ন বন্দার দোয়া, যেতুনর দোয়া গরে, যেইল্লা দোয়া গরে, হেইল্লা কবুল গরে, মাঝত্তু বেরেক নাই। নম্বর 1, দাওয়াতুল ওয়ালিদি আলা ওয়ালাদি। মা বাপে যদি ফোয়াইন্তল্লা দোয়া গরে, কবুল গরিবো, বদদোয়া গইল্লেও কবুল গরিবো, ভালা গইল্লেও কবুল, বুরা গইল্লেও কবুল। 2 নম্বর, ওয়া দাওয়াতুল মুসাফির, মুসাফিরর দোয়া, ওয়া দাওয়াতুল মাজলুম, আও কামা ক্বালান নাবিয়্যু আলাইহিস সালাতু ওয়াস সালাম। 3 নম্বরর মাঝে মজলুমর দোয়া, যেইল্লা জুলুম গরে, যেতুনর মাঝে দোয়া গরে, তুনত হনে কবুল গরিবো? হনে কবুল গরিবো? হদ্দে হুজুর, আঁরা মজলুম, আঁরাল্লা বিচার নাই, ডঁর মাইনষল্লা বিচার, নেতার এগানা অইলে বিচার, ফোঁসা তাইলে বিচার। ও গরিব মজলুম ভাই বোন, চিন্তা ন গরিস, চিন্তা ন গরিস, হনো নেতার হাঁছে ন বুঝাস, প্রশাসনর হাঁছে ন বুঝাস, ডাইরেক্ট বুঝা, চোগর ফানি ফেলাই তাহাজ্জুদর নামাজ আল্লারে বুঝা, ডাইরেক্ট অ্যাকশন। তুই ফোয়াইদ্দা বুঝাবি, ফজরর আগে বিচার। সুবহানাল্লাহ বল। হের ভিতরে 1 নম্বর হার দোয়া, তিন ব্যক্তির ভিতরে মা বাপর দোয়া। হদ্দে হুজুর, কেনগরি কবুল গরে? উগ্গুয়া বুড়া মা, ফোয়াউয়া মার হেদমত গরে, বাপ নাই, কি নাই? বাপ নাই, বাপ দুনিয়াত্তুন গিয়ই, বউত বছর অইয়ে। মার হেদমত গরি গরি ফোয়া দূরে ন যা। মার হেদমত গরি গরি ফোয়া হডে ন যা? দূরে ন যা। সব সময় মার হেদমতত থাকে। সব সময় হডে থাকে? মার হেদমতর মাঝে থাকে। ফোয়া ইবা তবলিগঅলাও, যিবায় হেদমত গরের, ফোয়া ইবা আলেমও, তবলিগঅলাও, তাহাজ্জুদওয়ালাও, বুজুর্গও, ফোয়া ইবা আল্লাহওয়ালা, নামাজ কাজা ন গরে, জিকির কাজা ন গরে, তাহাজ্জুদ এরি ন দে, তবলিগ বাদ ন দে, তবলিগ বাদ ন দে, গাশত বাদ ন দে, যেতুনর মাঝে যিয়ান দ্বীনর হাম ইয়ান গরে, রসুলর তরিকা বাদ ন দে, মারেও হেদমত গরে, মারে যেতুনর মাঝে যিয়ান লাগে আনি দে, মারে গা ধুয়াই দে, মারে কুলত লইয়রে হানা, ভালা নে হরাফ? ফোয়া তবলিগর হামও গরে, লেখাফরাও আলেমও। ফোয়া ইবা জিকিরওয়ালাও, তবলিগওয়ালাও, তাহাজ্জুদওয়ালাও, রসুলর তরিকাওয়ালা, মার হেদমত গরে, ফোয়া ভালা নে হরাফ? ভালা। একদিন মারে হঅদ্দে, ও মা, মা, ও মা, আঁত্তু বেশি আরজু লার, আরজু লার মদিনা যাই। ও মা, রসুলর রওজা তোয়াফ গরি, রসুলর রওজা জিয়ারত গরাইতাম, বাইতুল্লাহ যাই তোয়াফ গরিতাম, আরফাতর ময়দানত যাই দোয়া গরিতাম। হাজার হাজার হাজি আঁরা ফারাত্তুন যাইতো আরজু লার, আরজু লার। ও মা, টিঁয়া জমা গইজ্জি, হডে যাইবল্লা? হজত যাইবল্লা আরজু লার, আঁরে এজাজত দেছে না ও মা? মায়ে হঅদ্দে, ও ফুত, আঁই বেশি নরমর হালতত, তুই এত্তান ন যা, আগামী বছর যাইস। এক বছর পার অই গিয়ে, এক বছর বাদে হঅদ্দে, ও মা, মা, এবার এজাজত দেছে না, এ বছর যাই? ও ফুত, আঁর অবস্থা ঠিক নাই, আইয়েদ্দে বছর যাইস। হে বছর অই গিয়ে গই, তারফর বছর হঅদ্দে, 4-5 বছর অই গিয়ে গই, যাইবো যাইবো হই হই। ইয়ার ফর হঅদ্দে, ও মা, মা, ও মা, ও মা, আঁত্তু বেশি আরজু লার, আরজু লার, যদি মরি যাইলই, আঁর আরজুগান ন ফুরাইবো, হইল্লা মেডি ন হাইবো। ও মা, আঁত্তু বেশি আরজু লার মদিনা যাই। হডে যাই? হডে যাই? ও মা মদিনা যাই, ও মা মদিনা যাই, রসুলর রওজা, রসুলর রওজা যাই। কি গইত্তাম? জিয়ারত গরাইতাম, সেক্কে যাইয়েরে সালাম দিতাম। তাইফর ময়দান চাইতাম, আরফাতর ময়দান চাইতাম, বাইতুল্লাহ তোয়াফ গরিতাম, ও মা আরজু লার, হাজি বনিতাম, উমরা গরিতাম। আঁক্কা উমরা গরিবল্লা কি দে? এজাজত দে। ও ফুত, সামনে যাস, আঁর অবস্থা ঠিক নাই, তুই যদি যস, মঅতর অত্তর মাঝে তরে লঅন ন ফাইয়ুম ফল্লা। হেতুনর মাঝে ও মা, তুই এত্তান ন মরিবি, 1 বছর, 2 বছর, 4 বছর, এই বউত বছর অইয়ে, তরে আল্লাহ বাঁচাইবো। ও মা, তুই এজাজত দিলে দে, ন দিলে ন দে, এ বছর যাইয়ুম মই, এ বছর যাইয়ুম মই। মায়ে এজাজত দিয়ে না? ন দে। হিতে বলা জুরি গাট্টি বুজকা লই, টিঁয়া হদ্দুনে দলা গইজ্জিল লই, দিয়ে রওয়ানা, আঁডার লাইনে। যার যার মায়ে এজাজত ন দে, তার আরজু লাগের বুলি হয়, মা কি ন দে, ফোয়া কিন্তু তবলিগওয়ালা, আলেমও, তাহাজ্জুদওয়ালাও, জিকির গরইয়াও, বুজুর্গ, আল্লাহওয়ালা, মার হেদমতদার, হে ফোয়া ইবা হডে যার গই দে? উমরা গইত্তো, হডে যার দে? উমরা গইল্লে সোয়াব নে গুনাহ? হ্যাঁ? সোয়াব নে গুনাহ? সোয়াব। বউত এক্কান দামি এবাদত। হেইল্লা এক্কান এবাদত। যাদ্দে ইয়ানও বড় এবাদত, হেডে যাদ্দে। কিন্তু হনে এজাজত ন দে? হনে এজাজত ন দে? মায়ে এজাজত ন দে, ন দে। ফোয়া যেহন বাইরে যার গই, ফোয়া যেহন বাইরে যার গই, মায়ে হেতুনর মাঝে হঅদ্দে, ও রহমান দয়ার মালিক, ও আল্লাহ, আঁর ফোয়া যার গই, আঁরে ফেলাই। ও আল্লাহ, আঁরে এজাজত ন লঅ, আঁত্তু মঅতর অত্তর মাঝে, দূরর মাঝে আঁত্তু ফোয়ারে লাগে। আঁরে ভাত দিবল্লা ফোয়ারে লাগে, হাবা দিবল্লা ফোয়ারে লাগে, গা ধুয়া দিবল্লা ফোয়ারে লাগে, লেট্রিনত যাইবল্লা ফোয়ারে লাগে। আঁর ফোয়াত্তু আরজু লার, উমরা গইত্তো যার, মক্কা মদিনা চাইতো যার। ও আল্লাহ, কিন্তু আঁর দিলে ন চার, ফোয়া হেডে যাইবো। আঁরে ন হই, হডে যার গই? আঁর ফোয়া যার গই। ও আল্লাহ, তুই আঁর ফোয়ারে এডে ন ফোঁছাইস, বেক ফিরাই দে। মা দোয়া গইজ্জে দে উল্টা। ফোয়া রওয়ানা দিয়ে যার যার, যাইতে যাইতে এন এক্কান জাগাত যাইয়েরে ফোঁইছ্যই, হাজির ন অইয়ে। রাইত অইলে যেন্নার মাঝে রাইত অইলে থাকে, দিনত অইলে আবার আঁডে। হে রাইত যিয়ানত থাইক্কে, হেডে মালদার মাঝে হদ্দে আঁই উগ্গুয়া মেহমান, ভাত দিয়ে। মালদার মাইনষে যে জাগার মাঝে রাইত অইয়ে, হে জাগার মাঝে মালদার মাইনষে ভাত দিয়ে, মসজিদর মাঝে নেইট্টে, মসজিদত মেহমান আইলে হেল্লা ন থাকিতো দে আগে। মসজিদত নেইট্টে, নেড়ি বাদে ফোয়াইক্কা তাহাজ্জুদ ফরিবল্লা উডি গিয়ে, ফোয়াইবা দে আল্লাহওয়ালা, ফোয়াইবা কিওয়ালা? তাহাজ্জুদওয়ালা, তবলিগওয়ালা ফোয়া। ফোয়াইত্তা উডিয়রে তাহাজ্জুদর নামাজ, তাহাজ্জুদর নামাজর নিয়ত বাইন্যে, তাহাজ্জুদর নামাজ ফরের, নামাজ শেষ অইলে আজান দিবো, ফজরর নামাজ ফরি হডে রওয়ানা? মক্কা মদিনার উজু। ফোয়া হডে যাদ্দে? উমরা গরিবল্লা। হেতুনর মাঝে রওয়ানা, হজ গরিবল্লা রওয়ানা দিবো। যে মসজিদত থাইক্কে তাহাজ্জুদর নামাজ, নামাজর নিয়ত বাইন্যে, তাহাজ্জুদর নামাজ ফরের, ফারা ইয়ানর মাঝে উগ্গুয়া চুর গইল্যে। যে মালদার মাঝে থাইক্কে, যে ফারাত, হে ফারার মাঝে কি গইল্যে? চুর গইল্যে। চুর গলি বাদে যাই চুর ইবারে গিরস্সয়ে দেকিয়রে দুঁরা। যেহন উইট্টে চুরাইয়া দুঁর দিয়ে, চুরাইয়া কি দুঁর দিয়ে? দুঁর দিয়ে। দুঁরি যাই বাদে বুসকা যুন লইল চুরাইয়া ইন লই দুঁর দিয়ে। এহন জারত গইল্যে হিবা ডাক দি ফেলাইয়ে, কি দিয়ে? ডাক মাইজ্জে, এবার মালদা দিয়া বারিয়ে, ফাইজ্জা মানুষ বেগ্গিন। অ বলিত্তুন অইলে এ ফতত্তুন, অ ফতত্তুন, তিন মুয়ার ফত আগাগুরা অই গিয়ে মানুষ, যাইবার আর কি না? চুরাইয়া হারিবার যেহন রাস্তা নাই, চাআদ্দে মসজিদর উডান বাই দুঁর দের, হইক্কা? মসজিদর উডান বাই দুঁর দিবার সমত হডা গুত্তিও মানুষ দেহা যার। হেতুনর মাঝে মসজিদর দরজা খুলা। কিয়া? হেডে মেহমান উগ্গুয়া আছে দুয়া, হিবা অজু বানাইয়ে দে, তাহাজ্জুদর নামাজ ফরিবল্লা কি বানাইয়ে? অজু বানাইতে উইট্টে দে দরজা খুলা। হেতুনর মাঝে চুরাইয়া দরজা খুলা ফাইয়রে হইক্কা দুঁর দিয়ে? মসজিদত গইল্যে, গাট্টি সহ। এডে গাট্টি বাই ধরে মসজিদর রাদি খিড়কির বাই দুঁর দিয়ে। গইল্যে দে দরজা বাই, নিয়ইল্যে দে কিবা? জানালা বাই, খিড়কির বাই। কিয়া? হিতে যদি বেক আইলে ধরা হাইবো। নিয়ইল্যে দরজা বাই, ফছিম ঢাকত্তু জানালা খিড়কির আছিল এন্তু নিয়লিয়রে আরেক্কান চলি বারাই হন্তু গিয়ে? চুরাইয়া দাই অই। কিন্তু মালদার মাইনষে চুরাইয়া মসজিদ গইল্যে দে দিক্কে, নিয়ইল্যে দে ন দেহে। চুরাইয়া হডে গইল্যে দিক্কে? মসজিদ গইল্যে দে দিক্কে, নিয়ইল্যে দে ন দেহে। হেতুনর মাঝে দুঁরি হদে হইক্কা গিয়ে দে মসজিদত? হদে এহন গইল্যে। চাআদ্দে মসজিদর ভিতরে দরজার মাঝে বুসকা। চুর গইজ্জে দুয়া গাট্টি, হদে ইন বেগ্গিন আঁর মাল, আঁত্তু লইয়ে দে। যারে চুর গইজ্জে তে হদ্দে। এহন মাল মসজিদর ভিতরে। হেডে ভিতরে চুরাইয়ারে লন ন ফার। হদে চুরাইয়া এহন গরি হডে গেল গই? হেডে কুনর মাঝে এদ্দন তাহাজ্জুদ ফরের। ও মারে, কেন ভদ্র চুর চাইয়া। হদে চুর গরি বাদে, হদে কেন নামাজর নিয়ত বানি তাহাজ্জুদ ফরের চা। গম গরি, ইবাদে গম গরি বেতেল্লা চুর বুলি হই নামাজত ফিডাই শুরু দি। হারে? চুররে। চুররে ফিডার দে নাকি ভালারে? এন ভাবে ফিডা। মারের, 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 হদে আঁই চুর ন, কে চুর ন? তাহাজ্জুদর নিয়ত বাইন্যে দে চুর গরি, চুর হডিয়া, দামিশ হডিয়া, ডাহাইত হডিয়ার বুলি হই, হাঁদা ফিডা। এন ভাবে যে ফিডের। লাস্টত্তুন বার খুলে নিয়ইল্যে, হেডিও ফিডে। হেরে ফিডি তিডি বাদে, হডে গছাই দিয়ে? হাছারি কুডর মাঝে গছাই দিয়ে, বিচারর মাঝে। এতুনর মাঝে বিচারত যাই। হদে ইবা এন কেন? হদে ইবারে হডে লত্তারা? হদে চুর গরি বাদে মসজিদত গইল্যে। 3 নম্বরর মাঝে হেডে গলি নামাজর নিয়ত বাইন্যে। হদে ইবা বেশি বেতেল্লা চুর, চুর গরি বাদে নামাজ ফরে, চুর গরি বাদে নামাজ ফরে মসজিদ গলে। ইবা হদে বেশি বেতেল্লা চুর, ইবা ডাহাতি গরি বাদে মসজিদ গলে। হদে ইবারে ডাবল ফিডা। 1 নম্বর চুরর ফিডা, 2 নম্বর চুর গরি বাদে নামাজ ফরে, মসজিদ গলে দে ইয়া ফিডা। দুই ফিডা। 3 নম্বরর মাঝে চুর গইল্যে কি হাডে? কুরআনত আছে, চুর গইল্যে আত হাডি ফেলা, চুররে কি হাড? বিচারর মাঝে ফায়সালা অইয়ে দে, চুর ইবার আত হাড, হিবা চুরাইয়া নাকি ভালাওয়া? চুরাইয়া তো দায়ী অই, ইয়া লঅ ফাইয়ে দে হারে? তাহাজ্জুদ ফরের দে ইবারে, ফিট্টে দে ইবারে, হিবা হন্নুয়া? হজত যার দে ইবা হন্নুয়া? রাতিয়া থাইক্কে দে ইবা, চুরাইয়ার ফিডা বেগ্গিন ইবারে দিয়ে চুর বুলি হই। লাস্টত্তুন আত হাডিবল্লা যেহন রেডি অইয়ে, হেতুনর মাঝে ফোয়া ইবা জওয়ান, বুজুর্গ তবলিগওয়ালা ফোয়া ইবা, ও ভাই, তোঁয়ারা যদি আঁর আত হাডো, হারে হদ্দে? যারা আত হাডিবো বিচারওয়ালা, তারারে হদ্দে, আঁরে আত হাডি ফেইল্লে হতাগান ন হইয়ো। ইতারা আত হাডি দে, আত হাডি দে, চুর গইজ্জে দে, চুর গরি মসজিদ গইল্যে দে, হেতল্লা, এন ন হইয়ো। কি হইতাম? তই কি হইয়েরে আত হাইট্টাম তোরে? মাইনষে যদি ফুছার ল, ফুয়া ইবার আত কা হাডি ফেলাইয়ো, হেন যদি হ, মার নাফরমানি গরি, মার হতা ন মানি, হজত যাইলে আত হাডে, হেন হইয়ো। কি হইয়ো দে? মার হতা ন মানিয়রে উমরা গইত্তো যাইলে, মক্কা মদিনা চাইতো যাইলে, মার হতা ন মানি রসুলর রওজা জিয়ারত গইত্তো যাইলে, উমরা যদি হজত যা, আত হাডি ফেলা ফরে, আত হাড্ডি দে মার নাফরমানি গইজ্জে দে হেতল্লা, মার হতা ন মানি হজত গিয়ে দে হেতল্লা, হেতল্লা আত হাডা। মার নাফরমানি গইজ্জে দে হেতল্লা আত হাডা এন হইয়ো, চুর গইজ্জে দে হেতল্লা ন হইয়ো। হ, তুই চুর ন নিকি? হ দে আঁই চুর ন। তে হে, তই চুর হডে? ও ভাই, ও এলাকার মুরব্বি, জওয়ান বিচারপতি ভাই, তোঁয়ারা যিবা চুর যিবারে দুঁরাইয়ো, হিবা দরজা বাই গলি, ফছিমত্তু খিড়কির বাই গিয়ই, জানালা বাই গিয়ই, তোঁয়ারা ইতারে গল্লি দি দিক্কো নিয়ইল্লে দে ন দো আঁই দিক্কি, আঁই ন মাসর নিয়ত, তুই কে হেডে? হদে আঁই রাতিয়া তোঁয়ারার মালদাত্তু ভাত হাইয়ি। আঁই ইমাম সাব উদ্দো হই যারা, আঁই রাতিয়া থাকি, আঁই যাইদ্দে হজত, আঁই যাইদ্দে হজত উমরা গরিবল্লা। হদে উমরা গরিবল্লা যাইলে, হজত যাইলে এদুন ফিডা হা। তুই তাহাজ্জুদওয়ালা মানুষ, তবলিগওয়ালা মানুষ, আলেম মানুষ, বুজুর্গ মানুষ, আল্লাহওয়ালা মানুষ। আল্লাহওয়ালা মাইনষরে আল্লাহ এত্তর গজব দিবো। আল্লাহওয়ালা মাইনষরে চুরর গজব তোর উঅরে আইলো। এ চুরর ফিডা কা তোর ফিডর উঅরে আইলো? এইল্লা আল্লাহওয়ালা মানুষ, তোর চেহারা দে, জুব্বা দেখিলে তো বুঝা ন যা তুই গুনাগার চুর। এদুন ফিডা কা আলি, চুরর তুহমত কা তোর উঅরে উডিলো? হেতুনর মাঝে ফুয়ায়ে জুয়াব দের, ও ভাই, আঁই ফিডা হাইয়ি দে কারণ, যত বুজুর্গ তাহাজ্জুদওয়ালা অক নে কেন, আঁর মা নারাজ অই গিয়ে গই, আঁর মায়ে এজাজত ন দে, আঁর মা বুড়া মানুষ, আঁরে হইয়ে দে অ ফুত হজত ন যাস, উমরা গইত্তো ন যাস, আঁরে ফেলাই। হেন হইয়ে আঁর মার হতা ন মানি, সুয়াব বেশি লইবল্লা, সুয়াব বেশি লইবল্লা, হাজি অইবল্লা, আঁই যেত্তু যাইর গই, অইতো ফারে মাম্মার চোগর ফানি ফইজ্জে, মাম্মার চোগর ফানির কারণে আঁরে আল্লাহ চুর বানাই বেইজ্জতি গরাইয়ে, ফিডা হাবাইয়ে। হার গজব? হার গজব? মার গজব। হেই হিসাবে বাপ মার যদি নাফরমানি গইল্লে আল্লাহ সইবো নে? হজ কবুল অইবো? উমরা কবুল অইবো? তাহাজ্জুদ, তবলিগ, মৌলভী সাব, মাস্টর, ডিগ্রিওয়ালা, পীর সাব, কিচ্ছু হাত ন দিবো। আরেক্কান হইয়েরে আঁই শেষ গরি দি। আল্লাহর রসুলে, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ইয়ান হইয়ে, "هما جنتك ونارك، أو كما قال النبي عليه الصلاة والسلام।" মা বাপ তলা জন্নত, মা বাপ তলা জাহান্নাম। হযরত উমর রাদিয়াল্লাহু আনহু, হন্না? হযরতে উমর রাদিয়াল্লাহু আনহু, খলিফাতুল মুসলিমিন উমর, হযরত উমর ফুয়ারে হতা এক্কান হইয়ে, ইয়ান লই হডে বিচার দিতে গিয়ে, বুঝাইতে গিয়ে দে আল্লাহর রসুলর হাঁছে, আসসালামু আলাইকুম, আদরর রসুল, ও রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইয়া রাসূলুল্লাহ, আঁই হযরত উমরর ফুয়া। হদে কিয়ল্লা আইস্যো দে? ইয়া রাসূলুল্লাহ, আঁই উগ্গুয়া বিয়া গইজ্জি, আঁই উগ্গুয়া বিয়া গইজ্জি, আঁই উমরর ফুয়া, অনর আদরর সাহাবা। আঁই অনর আদরর সাহাবা, খলিফাতুল মুসলিম উমরর ফুয়া। হদে কি বুঝাইতে আইস্যো? আঁর বাফে আঁই উগ্গুয়া বিয়া গইজ্জি দে ইবা তালাক দিতো হর। বুঝন না অনরা? আঁই বিয়া গইজ্জি দে ইবারে কি হর? অ ফুত, বউ ইবা আঁত্তু ন হাডের, ইবারে তালাক দে, ছাড়ি ফেলা। বউ ইবা আঁত্তু ন হাডের, ইবারে কি দে? তালাক দে, ছাড়ি ফেলা। ইয়া রাসূলুল্লাহ, আঁর বউ আঁরে আদর গরে, আঁই বউরে আদর গরি, বউ আঁল্লা ভালা। কি হইয়ে? বউ আঁল্লা ভালা, বউ বেশি দিনদার, আঁর বেশি হেদমত গরে, বউ আঁল্লা বেশি ভালা। ইয়া রাসূলুল্লাহ, আব্বায়ে তালাক দিতো হর, আঁরে তো নাফরমানি ন গরে, নাফরমানি ন গরে, আঁর হেদমত গরে, আঁত্তু তালাক দিতো মন ন হর। ইয়া রাসূলুল্লাহ, আঁই নাফরমান অইয়ুম নে? বাবায়ে কি দিতো হর? তালাক দিতো হর, ছাড়ি ফেলাইতো হর। ইয়া রাসূলুল্লাহ, আঁত্তু ছাড়া ফরিবো নে? হেতুনর মাঝে হযরতে মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জুয়াব দের, ও আমার আদরর সাহাবা ভাই, ও কলিজার ভাই, তোরে আদর গরে তোর বউয়ে, তল্লা ভালা, তল্লা তোর হেদমত গরে, কিন্তু অইতো ফারে তোর বাফ মা নাফরমানি গরে। তোর বাফত্তু যদি আদর ন লা, তোর বাফে যদি চাইতো, তুই যদি রাগস, নাফরমান অবি, কি অবি? আল্লাহ নারাজ অই যাইবোই, কি অই যাইবোই? আল্লাহ নারাজ অই যাইবোই। হেতল্লা তোর বাফে হইয়ে যাবে, বউঅরে তোত্তু তালাক দিয়া ফরিবো, বউ ইবা রাই ন ফারিবি। সুবহানাল্লাহ বলেন। আর ইক্কা ন যায়। হে হিসাবে মা বাফ এক্কা এক্কা বড় নাকি বেশি বড়? এক্কা এক্কা বড় নাকি বেশি বড়? উগ্গুয়া জুয়ান ফুয়া গাট্টি উগ্গুয়া লইয়েরে তোয়াফ গরে, গাট্টি উগ্গুয়া লই তোয়াফ গরের। আরেক বুজুর্গ হদ্দে, ও ভাই, তোয়াফ গরিবার সময় যে জুতাগুন উদ্দা আতত লই ন ফারে, বল ফরে। এত্তর গাট্টি উগ্গুয়া লই, ইবা কিনারে সেরা। হেতুর মাঝে জুয়ান ফুয়া ডাক মারের, ও হলিজার বুজুর্গ সাব, ও আল্লাহর অলি, যিবা ফুছার লর, হিবারে জুয়াব দের, ও বুজুর্গ সাব, বিয়াদবি মনে ন গরিবা, আঁর হাতর মাঝে যিবা গাট্টি লইয়্যি, ইবা হম্বলর গাট্টি ন, হঅরর গাট্টি ন, সামানর গাট্টি ন, কিয়র গাট্টি? হাইদ্যর গাট্টি ন, কিয়র গাট্টি? আঁর গাট্টির মাঝে আছে দে ইবা আঁর হলিজার আদরর মা, মা, মা। সুবহানাল্লাহ বলেন। গাট্টিত হাঁদর ভিতরে আছে দে ইবা কি? আঁর মা, মাথাউয়া বার খুলে বলে, ওর ভিতরে বেকর মাঝে লইয়্যি দে। মা বুড়ো অই গিয়ে, গুড়া মিক্কা অই গিয়ে। হদ্দে তোর মারে হাঁদত লই, এন হষ্ট গরি তোরে গাইমর ফুডা, আগাগুড়া ফরের, এন হষ্ট গরি মারে হাঁদত লই এক্কা তোয়াফ গরর, তোর মারে কিনারে সাবাত রাখ, তুই তোয়াফ গর। হেতুনর মাঝে জুয়ান ফুয়া বুজুর্গ সাবরে জুয়াব দের, বুজুর্গ সাব, আঁর মা ফত্যি বছর হজ গইত্তো, তোয়াফ গইত্তো, এ বছর বুড়ো অই গিয়ে গই, লড়ি ন ফারে। আঁর মারে হাঁদত লই আঁই তোয়াফ গরার, তোয়াফ গরার। আঁর মারে তোয়াফ গরাইদ্দে, হষ্ট ফাইলেও আঁর মার আরজু ফুরাইদ্দে। সুবহানাল্লাহ। ভালা হাম না হরাফ হাম? অনরা বুঝন না অনব? বাফ মারে হাঁদত লই এন হষ্ট গরিয়রে সাফা মারওয়া দুঁরের, বায়তুল্লাহ তোয়াফ গরার, উডালামা জাগাত দুঁরের। ভালা হাম না হরাফ হাম? মারে হজ গরার। হেতুনর মাঝে কিয়া তুই কেন হষ্ট গরি মারে হজ গরর, মারে তোয়াফ গরর, সাফা মারওয়া দুঁরর? এনগুরি কা হষ্ট গরি মারে গরা ফরে? আঁর মায়ে বেশি হষ্ট গরি হাঁদত লই, কুলত লই, আঁই যেনগুরি হাঁদত লই গাইমর ফুডা ফেলাই মারে তোয়াফ গরার, আঁর মায়ে রইদর গরমত গাইমর ফুডা ফেলাই আঁরে বুকত লই হাঁদত লই ফাল দিল দে, বদলা ফুজির দে। কি ফুজির দে বলে? হেতুন আম্মা বুজুর্গ হদ্দে, তুই ডঁর বেকুব। তুই ডঁর? ও ভাই, আঁই তো গরিদ্দে ভালা হাম, আঁরে বেকুব কা ডাকিলা? এতুন মাঝে বুজুর্গ সাবে জুয়াব দের, ও জওয়ান ভাই, তোর মারে হাঁদত লই সাফা মারওয়া, মদিনা মক্কা, আগাগুড়া তোয়াফ গরর ঠিক আছে, বায়তুল্লাহ তোয়াফ গরর ঠিক আছে, আরফাতর ময়দান নিজর হাঁদত লই ঠিক আছে, মুজদালিফা নিজর ঠিক আছে, কিন্তু তুই হদ্দে তোর মার বদলা ফুজর, গুড়া হালে হাঁদত লই ফাইল্লে দে হিন। ও জওয়ান ভাই, মনে রাখ, মনে রাখ, দুধ হাইয়স হাত্তু? আম্মাত্তুন। আম্মাত্তু দুধ হাই, হউয়াত্তু হাইয়স ন জানি। তোর মার দুয়া দুধত্তু দুধ হাইয়স, হউয়া দুধত্তুন? আইন ন গরিবা, হউয়া দুধত্তুন হাই? তোর মার দুই দুধত্তু দুধ হাইয়স, এক দুধর মাঝে 3200 নাল, এক দুধত 3200 নাল, 3200 ফোঁড় আছে, দুই দুধর মাঝে 64 নাল, 64 ফোঁড়ত্তু, 64 নালত্তু দুধ হাইয়স, হ নালত্তু দুধ হাইয়স? 64 নালত্তু, তোর মার নালত্তু দুধ হাইয়স, দুধ হাইয়স, দুই দুধর মাঝে 64 নাল। ও হলিজার জওয়ান ভাই, তোর মারে হাঁদত লই বায়তুল্লাহ, মক্কা, মদিনা, আরাফাত, মিনা, আরাফা, মিনা, মুজদালিফা, তাইফ, যে জাগাত যেড়ে যেড়ে যা ফরে, মক্কা, মদিনা, আগাগুড়া যদি হাঁদত লই দুঁরস, তোয়াফ গরস, হাজি বানস, ফালংর মাঝে রাখস, আপেল আঙ্গুর হাবস, রুজ বিরিয়ানি হাবস, মারে কুলে বুকে রাখিয়রে যদি রাতি দিনে গুসল গরস, হাঁদর মাঝে রাইত্যা রাখস, দিনত রাখস, তোর মার 64 নালত্তু দুধ হাইয়স, হ নালত্তু? সুজাইট্টো নালত্তু দুধ খাইয়স, এক নালর বদলা নইবো, নইবো, নইবো। সুবহানাল্লাহ বলেন। حکمت ما در به در کن صبح و شام، حکمت ما در به در کن صبح و شام، تا که باشی در دو عالم نیکنام۔ হনিক্কা বদলা বুঝি ফারিবো না? ফারিবো না? হ্যাঁ? ও বাজি অল, হেই হিসাবে যাত্তু মা নাই তে হই ফারে, যার বাপ নাই তে হই ফারে, সম্পদ হারে হঅ, সুখ শান্তি হারে হঅ। যার বাপ মা আছে, এহনো তোঁয়ার আইজ্জো অইতে দিলর মাঝে মানি লঅ, আঁর জন্নত আঁর ঘরত আছে। সুবহানাল্লাহ বলেন। যাত্তু মা আছে, নইলে মা নাই বাপ আছে, বাপ নাই মা আছে, হনো একজন আছে, ফাইল্লে দুইজন আছে, বুঝিলে বাদে আঁর ঘরর মাঝে জন্নত আছে। আলহামদুলিল্লাহ বলেন। এ মা বাপ তিনিজনরে রাজি গরি যদি দুনিয়াত্তু যাই ফাইল্লে, মা বাপ দোয়া গরি দিলে, আল্লাহ কি অই যাইবো? জন্নত। আলহামদুলিল্লাহ। আল্লাহ কি অই যাইবো? জন্নত। হেই হিসাবে এহনো আঁর মা আল্লাহ দোয়া গরে, আঁত্তু আম্মাই আছে, বাবাই আছে। আঁর মা এহনো দোয়া গরে, যেতুন ফইজ্জন্ত 11টা ফইজ্জন্ত চাইবো আঁর মা। 11টার ফরে দিবো ফোন, দিয়াত থাইবো। ইয়ার ফরে কিয়া ফোন দি বাদে, অ মা, এনগরি কা ফোন দর, কি অইয়্যে, অ ফুত কেচ্ছু ন অইয়্যে, আঁত্তু কেচ্ছু ন অইয়্যে, আব্বাত্তু কি অইয়্যে, তোর আব্বাত্তু কেচ্ছু ন অইয়্যে, অ মা এনগরি কা ফোন দর, আঁই ওয়াজ গরিদ্দে জানদ্দে নে। ও কলিজার ফুত, 10:30টা বারা গিয়ে গই, ওয়াজর টাইম শেষ। তুই এতুনর মাঝে ওয়াজ শেষ গরদ্দে আঁই হই ফারি। অ ফুত, তুই ওয়াজত গিয়ত কুতুপালং, কক্সেস বাজার, উখিয়া। কিন্তু ও কলিজার ফুত, আঁত্তু লেদার মাঝে, অ ফুত, আঁই লেদার মাঝে নিচে গাদি তুষুক আনি দিয়স, অত্তু কুরিয়ার হম্বল আনি দিয়স। অ ফুত, আঁর হম্বলর ভিতরে ঘুমে ন ধরের, ঘুমে ন ধরের। অ ফুত, তুই গাড়িত উইট্টস নাকি হডে থাইক্কস, হতুন থাইয়র, ইয়ান ফুছার লইবল্লা অ ফুত, তোর আওয়াজ শুনিবল্লা অ মা, আঁই ওয়াজ শেষ গইজ্জি, গাড়িত উইট্টি। হেতুনর মাঝে মাম্মা হদ্দে, অ ফুত, অ ফুত, তুই যদি আইয়দ্দে অইলে আগে ঢারিকা আইয়রে বউঅর রুমত ন যাস, হডে ন যা, বউঅর ঢাকে ন যাস অ ফুত, আগে আঁর এডে আইস। এন্নাত্তু গলি বউঅর এডে যাস। গাড়িত্তু লামি গেলাম, 12:30টা 1টা বাজি গিয়ে। রাইতর 12:30টা 1টা, 12টা বাজি গিয়ে গই, 12টার ফরে ঘরর মাঝে যাইবার ফোয়ারে, হেতুনর মাঝে ডাগর গাড়ার দুয়ারে গেলাম, যাইয়েরে অ মা হইবার ফোয়ারে ফোয়ারে, মা হদ্দে অ ফুত, হেঙ্গইর অ ফুত, আইস্যস নিকি? মা দরজা খুলা দুয়ারত, সুবহানাল্লাহ বলেন। দরজা খুলা দুয়ারত, লাইট ধরাইয়া। অ মা ন ঘুম যস? অ ফুত ন ঘুম যম। আঁরে কিয়ল্লা আইতো অইয়্যে অ মা, আঁর ঘর লই মার ঘর লই বেশি দূরে ন, ডাম মাইল্লে ফুনে। অ মা কিয়ল্লা আইতো? অ ফুত, আঁত্তু ঘরর মাঝে আজিয়া, অ ফুত একজনে মাছ দিল, তোর ভাই ছোড ভাইয়ে কুরাল মাছ দিল, হালাজা দিল। অ ফুত, তল্লা আঁই সালন রাখি দি, হালাজা উগ্গা রাখি দি, আঁর ফেডত ন যার, ফেডত ন যার। অ ফুত তুয়া ভাত খা। অ মা আঁই ভাত খাই, ওয়াজত ভাত খাই, ইয়ার ফরে নাস্তা খাই, আঁর ফেট ভরা। লাস্টত্তুন মায়ে হদ্দে, অ ফুত ভাত ন হালে ন হাস, হালাজা উয়া হাই যা, আঁর মুত্তু হা। মার মুত্তু বলা জুরি মাছ ইবা হা ফরে। নইলে গুস্স রাখিলে গুস্স ইয়ান মাম্মার মুত্তু হাইয়রে হা ফরে। তই মায়ে তুন দরজা মানে, অ ফুত ঘর যাইনেট গই। সুবহানাল্লাহ বলেন। হেন মা, মাম্মায়ে হঅ, অ ফুত তোরে আল্লাহ হেফাজত গরিবো। এন্তিও গাড়িত উডি বাইচ্চত গইলে অ ফুত তোরে আল্লাহ বাঁচাইবো। হে হিসাবে মার দোয়ালে আজি এ ফইজ্জন্ত দুঃসম্মানর মাঝে রাইক্কে, বউত জনে আঁরে মোবাইলর মাঝে বকে। কিন্তু তারাল্লা দোয়া গরি। কে আঁই জেহাদর আলোচনা গরি গাত ফরে। কি ফরে? আঁই কিন্তু হনো দলর দালালি ন গরি। আঁই হনিক্কা দল ফরক ন গরি। আঁর নিয়ত, মন চাদে, এহনো ইনশাআল্লাহ যেদুন গ্রুপ আছে ক্যাম্পত, যেহেতু কলিমায়ে উগ্গুয়া, বেগ্গিন আঁরা, কলিমা উগ্গুয়া, বেগ্গিন মুসলমান ভাই, বেগ্গিন ক্যাম্পর ভিতরে, বেগ্গিন কুতুপালংর দে নাসারিবাগর ভিতরে, কলিমায়ে উগ্গুয়া, দেশ এক্কান, আঁই তো গ্রুপ ফরক অইলে অক গই। বাপ মা কিন্তু উগ্গুয়া, বাপ মা যদি উগ্গুয়া, ভাই জুদা, এ ভাইয়ে জুদা, অ ভাইয়ে জুদা, এ ভাইয়ে বাইন্না অ মাথা, এ ভাইয়ে বাইন্না অ মাথা, আর এক ভাইয়ে বাইন্না অ মাথা, এক ভাই হঅর ভিডাত, এক ভাই বিলত, আর এক ভাই নিজর ভিডাত, তারফরে কিন্তু যেতুনর মাঝে বাফে ডাক মারে, মায়ে ডাক মারে, ফোয়াইন বেগ্গিন হডে যাইবো? ন মাতো কা? কিন্তু ভাইয়ে ভাইয়ে হইজ্জা, ভাইয়ে ভাইয়ে। বুঝন নে? ভাইয়ে ভাইয়ে হইজ্জা। কিন্তু হইজ্জা অইলেও, কিন্তু মা বাফে যহন ডাক মাইজ্জে, "ও ফুত, আঁর বেশি অশান্তি লার", যহন মোবাইলে ফোন গইজ্জে, ভাইয়ান বেগ্গিন আয়, একজনে ধইজ্জে মাথাত, একজনে ধইজ্জে হাঁদত, তরাতরি একজন গিয়ে সিএনজি অ্যাম্বুলেন্সল্লা, আর একজন গিয়ে দুঁরি হাঁইট্টোল্লা, অদে অদে ফোয়াইন বেগ্গিন উজা ন উজা? ন উজা? কিয়া? এক বাফর। হ বাফর? আঁরা বেগ্গিন এক বাফর, আঁরা বেগ্গিন এক বাফর। আঁরার রসুল উগ্গুয়া, আল্লাহ উগ্গুয়া, কুরআন উগ্গুয়া, বুহারি শরীফ উগ্গুয়া, দেশও এক্কান, ক্যাম্পও এক্কান, কলিমাও লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। যেহেতু কলিমা উগ্গুয়া, এ কলিমার বরকতে, হেই হিসাবে কলিমা উগ্গুয়া অইলে আল্লার রসুলে কি হইয়্যে? আল মুসলিমু আখুল মুসলিম, মুসলমান মুসলমান বেগ্গিন কি? ভাই, গা এক্কান। হেই হিসাবে আঁর মনে চাআদে, যেত গ্রুপ আছে, যেদুন দল, বেগ্গিনরে বুকর মাঝে উজাই লই। এডাকুত্তু একদল, এডাকুত্তু একদল, মুনত্তু একদল, ফিছত্তু একদল, চারি ডাকুত্তু লই, বুকর মাঝে বাজাই, এক্কু ফোঁয়ারে নারায়ে তকবির দি আরকানি বল্লা গলিত মন, অনরা রাজি নে ইয়ানত? ফত্তি দল যদি এত্তেফাক অয়, ইনশাআল্লাহ আরকানত গলে, হিয়ানর মাঝে অনরা রাজি নে? রাজি নে? আল্লাহ বেগ্গিনরে কবুল গরক, বলেন আল্লাহুম্মা আমিন। আল্লাহ আঁরা ফত্তি দলরে এত্তেফাক অই, বুকে বুকে বুক বাজাই, মক্কাত্তু মক্কা আইস্যে গরি আল্লাহ কবুল গরি লউক, বলেন আল্লাহুম্মা আমিন। হেই হিসাবে বউত ভাইয়াইন্তে ন বুঝি আঁরে গালাগালি গরে। একজনে হঅ আলিক্কিনর মলই, আর একজনে হঅ আরসুল মলই, আর একজনে নবী হোসেনর মলই। ও কোয়ালর দুখ। তারাত্তু মলইর অভাব অইয়্যে দে নি? আঁরে লাগে দে। আরে আফসোস। তারফরে বুঝাই ন ফারি। যে ভাইয়ে হতাগান হঅ, এন গালাগালি গরে দে, গাঁজা হাইলে তো ন গরিবো। আঁরে গালাগালি গরে দে। তারফরে অইতো ফারে ভাই ন বুঝে হনিক্কা বেতেল্লা। কে বেতেল্লা কুচিক্কা হতা হইয়্যে দে অইবো ভাইয়রে, আঁর বিরুদ্ধে। তারফরে যে ভাইয়ে শিয়া দিয়ে, যে ভাইয়ে ন বুঝি গালাগালি গইজ্জে, হাছ গরি আঁর হলিজাত্তুন দোয়া, আল্লাহ হিবারেও যারা গালাগালি গরে, আলেমরে, আঁরে অইন্য জনরে, গ্রুপরে, আল্লাহ যারা যেন্তু গালাগালি গরে গো, দেশত্তু বিদেশত্তু, ফত্তি একজনরে আল্লাহ হেদায়ত দিয়রে, হিবারেও আল্লাহ আরকানওয়ালা মুজাহিদ হিসাবে কবুল গরি লউক। আল্লাহুম্মা আমিন। ইসলামর মাঝে গালাগালি নাই, ইসলামত দোয়া আছে। কি আছে? ন বুঝি দে রে ভাইয়ে, তারফরেও ভাইরে কি গরি লউক? আলেমর সুহবত থাইয়রে, আলেমর ফিছাদি জন্নতত যাইবল্লা তৌফিক দউক। আল্লাহুম্মা আমিন। এক্কারা, ইয়ার ফর আর কিছু হতা আছে। রসুল মক্কাত্তুন মদিনা গিল, মদিনা গিল, কিন্তু রসুলে কিন্তু এক্কান বেশি মহাব্বতর সাথে সল্লুক গইল্যে, এ সল্লুক্কান হনে ভাইঙ্গে? লাস্টত রসুলরে অদে যারে আফন বুইজ্জিল তারা ফিডাই দিয়ে। এ হতাগুন হইলে ফুনিবান তো ইনশাআল্লাহ? ফুনিবান তো না? অল্প সময় শেষ গরি দিম, 10টায় দোয়া অইবো ইনশাআল্লাহ। আল্লাহ আঁরা ফত্তি একজনরে হাছ গরি মা বাফর কিচ্ছু দই, এ মা বাফরে জন্নত মনে গরি, মা বাফর ঠেঙর তলে জন্নত, ইয়ান মনে গরি যারাত্তু আছে, তারারে মা বাফর হলিজাত বাজিয়রে দোয়ালে হেদমত গরি দুনিয়াত্তু যাইবল্লা তৌফিক দান গরুক। আল্লাহুম্মা আমিন। যারাত্তু মা বাফ নাই, তারারে হেল্লা বুড়া বুড়িরে কদর গরিবল্লা, মা বাফর বইস্যারে কদর গরিবল্লা, উলামায়ে কেরামরে কদর গরিবল্লা, হেন্দিলা সব সময় মা বাফর কবরর মাঝে ইসালে সওয়াব পৌঁছে দে, হেল্লা আমল গরিয়রে গুনাত্তু বাঁচি, সব সময় আমল গরিবল্লা তৌফিক দান গরুক। আল্লাহুম্মা আমিন। এক্কা দুরূদ শরীফ পড়ি। اللهم صل على محمد وعلى آل محمد. নাই, অনরার ফরাত দিতো, অনরাত্তু ফরা যাইবো দিবা। আঁরা তো সবসময় ফরাত থাই তো। তা অনরারে ইয়াদ গরাই দিবা, আবার ফরা যাইলে কি? এতল্লা অনরাই ফইজ্জো না তুরা তুরা। বুঝো না? اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. আল্লাহ সুবহানাহু ওয়া তাআলা কোরআনে পাকত উগ্গা সূরা বাকারা আছে, যিবা কোরআনর ফইলা সূরা ফাতিহা বাদে ফরজ সূরা, আলহামদু শরীফ বাদে কি সূরা? এ ফরজ সূরা ইবা, সূরা বাকারার মাঝে 120 নম্বর আয়াত। হ নম্বর আয়াত? 120 নম্বর আয়াত। আল্লাহ সুবহানাহু ওয়া তাআলা কি জানাই দের, ইয়ান বুঝি লন। বিসমিল্লাহির রহমানির রহিম। ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم। আল্লাহ সুবহানাহু ওয়া তাআলা বলেন, ও কলিজার বান্দা আমার, যেদিন হইয়্যো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ও ইমানদার, আঁর আদরর কলিমাওয়ালা ভাই, কলিমাওয়ালা বোন, ও আদরর মুসলমান, অনরারে জানাই দির, আল্লাহ কি হঅর? হঅদে বউত ভাইয়াইন্তে আঁরারে হঅ, হঅদে মগ বাগি হরাম ন। কি হঅ? হঅ নে ন হঅ? হঅদে মগ বাগি আঁরারে ভালাই গরে। ধিয়ান গরি ফুইন্নো। হঅ নে ন হঅ? এডিও হঅদে আছে, হঅদে আঁরারে বেশি মগ বাগি ভালাই গইজ্জে, হাঁন্দল লই হাল বার গরাই দিয়ে। হঅ নে ন হঅ? হঅদে মগ বাগি আঁরারে সনা হাবাইয়ে, ভাত হাবাইয়ে, হাঁন্দল লইয়ে, হেডি আছে দে হিনে হঅ, নাই? অনরা বুঝন না দে? হেডে আরকানত আছে দে বউত, আঁরার ভাই বইনাইন্তে হঅদে, হঅদে মগ বাগি আঁরারে ভালাই গরে, সরকারে ভালাই গরে, হঅদে বেইমান অলে আঁরারে ভালাই গরে। কি গরে? হঅদে উলামায়ে কেরামে বেতাইল্লা হতা হঅ, কেম্ফত আছে দে ইনে বেতাইল্লা হতা হঅ, আলেমর বুঝা ভুল। হার বুঝা ভুল দে বলে? আঁরার বুঝা ভুল। হার বুঝা ভুল? আচ্ছা, আয়াত ইবায় হঅদে। إنما يخشى الله من عباده العلماء। আল্লাহ কুরআনর মাঝে জানাই দের, ও কলিজার বান্দা আমার, আল্লাহ নিজে হঅদ্দে, আঁরে দুনিয়ার জমিনত যেদুন আছে বেগ্গিনত্তু আরো বেশি ডরাইবো, ডরাইবো, ডরাইবো উলামায়ে কেরাম, উলামায়ে কেরাম। সুবহানাল্লাহ বলে। হেই হিসাবে উলামায়ে কেরাম বেগ্গিনত্তু আরো দামি আল্লাহ হইয়্যে, বেগ্গিনত্তু আরো বুঝইয়া উলামায়ে কেরাম আল্লাহ হইয়্যে। আঁরা যদি ন হই, হেই হিসাবে আঁরা কুরআনর আয়াত ইবার উল্টা হইবার ন অইবো, আবার ইমান আনা ন ফরিবো, আল্লাহ হইয়্যে দে আর উল্টা ন অইবো। এক, দুই নম্বরর মাঝে ইসলাম এহন বাঁচাই রাইক্কে হন? হ্যাঁ? যুন ইমাম সাব অনরা লত্তর, ইন আগে, ইয়ার 15 বছর আগে আইস্যিল নে? ন মাতো কা? ইয়ার 20 বছর আগে আইস্যিল, লত ফাইলে নে? হিন গুরা ন অইয়া? ইয়ার 15, 20 বছর, 30 বছর আগে হিতারার মার ফেডত উদ্দে ন অইয়ো। হে আলেম যিন এহন নামাজ ফরার, এক, দুই নম্বর মাঝে যিন তারাবি ফরার, ইয়ার 15 বছর আগে ফুয়া ইবা মার ফেডত উদ্দে ন অইয়ো। তো অনরা, ইয়ার আগে যিন অনরার গুরা তাইতে নামাজ ফইজ্জিলা, হইস্যা তাইতে নামাজ ফইজ্জিলা, আলেম ইন আছে নে? মত্তত নামাজ ফইজ্জিলা ইন আছে নে উস্তাদ? দুনিয়াত্তুন গিয়ে বেশিরভাগ। তো হিতারা আইবো নে? ন আইবো। এহন যুন নামাজ ফরার, এহন যুন তারাবি ফরার, এহন যুন বুহারি ফরার, এহন যুন হেফজহানাত ফরার, যিন অনরারে কুরবানির মাসালা, নামাজর মাসালা, জানাজা ফরার, নেকা গরাই দের, শরীয়ত দাহার, জন্নতর রাস্তা দাহাই দের, জাহান্নামত্তু বাঁচিবার রাস্তা দাহাই দের, ভালা হাম হুকুম গরের, বুরাত্তু রুকিবার ব্যবস্থা গরের, উলামায়ে কেরাম। কি গরের? হে হিসাবে তো উলামায়ে কেরাম ইন অর হন্তু? মাদারাসাত্তুন। হন্তু আইয়ার? তই মাদারাসা যদি ন তাইতে হেফজহানা, যিন ইয়ার আগে আলেম আইস্যিল বুড়া অই ফুরাই গিয়ই। তই হেফজহানা যদি চালু ন রাকে, মাদারাসা ন রাকে, আলেম আর লত তাইবো না? হাফেজ লত তাইবো না? ইসলাম তাইবো না? কুরআন তাইবো না? মানুষ আর মুসলমান হিসাবে তাইবো না? তাইলে নাম তাইবো জাহিলিয়ত অই যাইবো। রসুল আইবার আগে হযরত ঈসা আলাইহিস সালামর ফরে আইয়ামে জাহিলিয়ত যেইল্লা আছিল কুনাকুনি, হেন্দিল্লা মানুষ সুদ্দর ভাইয়ে বইনরে জেনা গরিবো, নাউজুবিল্লাহ, জাহিলিয়ত আই যাইবো। হেই হিসাবে বর্তমান যুগর মাঝে এহন হেই হিসাবে আফন হন, দিনি রাস্তা দাহা দিবো হন, আঁরারে জন্নতর রাস্তা দাহা দিবো হন, উলামায়ে কেরাম। আঁরারে ভালা হন আর বুরা হন ফরক গরিবো হন, উলামায়ে কেরাম। আল্লাহ আঁরারে বুঝিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। বউত ভাইয়াইন্তে হঅ, হদে উলামায়ে কেরামে কি বুঝে? হদে উল্টা উল্টা হতা, মগ বাগি বলে আঁরার দুশমন। মগ বাগি বলে? হদে আঁরারে মগ বাগি ভালাই গরে, মগে ভালাই গরে। হদে মগ বাগিয়ে হতা আদর গরে। মগ বাগিয়ে এদিন আঁরে জদ্দে ছাতি দিয়ে। কি দিয়ে বলে? হদে ছাতি দিয়ে, হদে আঁর ফুয়ারে ভাত দিয়ে, চিপস দিয়ে, আঁর ফুয়ারে সেভেন আপর বোতল দিয়ে। কি লো দিয়ে? সেভেন আপর বোতল দিয়ে। হতিনে হাতাই মা, কি মা? হাতাই মায়ে হদে আঁর ফুয়ারে হাঁসুরা শিকার। ও আফা, হাঁসুরা শিকার দে ন, হাঁসুরা শিকিতে শিকিতে মাঝে জানে ডুফি মরে ফান। মাঝে জানে, আঁই মনে গইজ্জি দে হাঁসুরা শিকার, হাঁসুরা যেদ্দুর ডুফাই মারিবল্লা, আঁর ফোয়ারে সানা হাবা, ফেট ফুলাইবল্লা। কি বলে? ইয়া আইয়ো, হদে মগ বাগি আঁরার এগেন আঁরার আফন, হদে উল মলই ইমাম হুসেনে বেতাল হ। মৌলানা শহীদুল্লাহ সাহাবে হদে বেতেল্লা হতা হ, মুফতি উমর ফারুকে বেতেল্লা হতা হ, মৌলানা সুলেমান সাহাবে বেতেল্লা হতা হ, মৌলানা শফিউল আলম, মৌলানা আব্দুর রহিম সাহাব, মৌলানা কবির সাহাব, আরো যেদুন বড় বড় আলেম, তারা হদে বিরুদ্ধ হতা হ। কিয়া? হদে মগ বাগি বলে আঁরার দুশমন, ইতারা হ। মগ বাগি বলে কি? তারা হদ্দে মগ বাগি আঁরার এগেরা, মগ বাগি। আইচ্ছা, এবার বুঝো। যারা হর মগ বাগি বেঈমান, মুনাফেক, যারা আঁরা মুসলমানর এগেনা, যারা হর, তারার গান বিশ্বাস গরিবা নাকি আল্লাহর গান গরিবা? অনরা এক আওয়াজ। আল্লাহ মিছা নাকি তারা মিছা? ন মাতো কা? হে হিসাবে আল্লাহ মিছা হতা অইয়ে, নাউজুবিল্লাহ। আল্লাহর গান সইত্য অইবো নাকি তারার গান সইত্য? আল্লাহর গান। হে হিসাবে আল্লাহ কি হঅর, আঁরার রোহিঙ্গা ভাই বইনাইন্দে হদ্দে, কলিমাওয়ালা ভাইয়াইন্দে হদে মগ বাগি আঁরার আফন, মগ বাগি মুসলমানর হতি ন গরে, ভালা গরে দে। হদে তোঁয়ারা তারার ঢাকে থাইবা, তারা যেন গরে এন চলিবা, ডাইরেক্ট আল্লাহ জানাই দিয়ে কোরআনত। কোরআনর মাঝে আল্লাহ নিজে হদ্দে, আলিজার বন্দা, এক্কান হতা মনে রাখিবি। চাই, মগ বাগি যদি তোরে ভাত খাবা, মগ বাগি যদি দাওয়াত দে, মগ বাগি যদি তোরে ফিসকল দে, মগ বাগি তোরে 47 দে, মগ বাগি তোরে লাডি দে, মগ বাগি তোরে বিল্ডিং দে, মগ বাগি তোরে বিয়া গরা, মগ বাগি তোরে যদি টিঁয়া ফইসা দে, যিন দিবো দোক, আফন ন বুঝিস, আফন ন বুঝিস, জোরা হাফ। হনে হদ্দে? হি জোরা হাফ, আফন ন বুঝিস, তোরে হাফ ফেলাইবো। তোরে একদিন হর মারি শেষ গরিবো। হদে ও আল্লাহ, তারা তো ভালা। এবার দেহাই দের আল্লাহ, ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم। আল্লাহ সুবহানাহু ওয়া তাআলা বলেন, সূরা বাকারা 120 নম্বর আয়াত, আল্লাহ জানাই দের, ও খলিজার বান্দা আমার, ولن ترضى عنك اليهود, অতন ফইজ্জন্ত ইহুদি, নাসারা, মগ, সাম্মা, যারা বেঈমান, হিতারা হনদিন ফইজ্জন্ত তোর লই রাজি ন অইবো, ন অইবো, ন অইবো। অতদিন ফইজ্জন্ত তোর আফন ন অইবো, তোর আফন ন অইবো, তোরে ভালাই ন গরিবো। তোরে কি ন গরিবো? ভালাই ন গরিবো, তোর এগেনা ন অইবো, ন অইবো। কি ন অইবো? এগেনা ন অইবো। حتى تتبع ملتهم, যতদিন ফইজ্জন্ত তারার ধর্মর স্টাইল লই ন চলস। নাউজুবিল্লাহ। যতদিন ফইজ্জন্ত তারার ধর্ম ন মানস, কি ন মানস? হতা বুঝন না যে? আল্লাহ হদ্দে অতদিন ফইজ্জন্ত বেঈমান, মগ জাতি, তোর এগেনা ন অইবো, ন অইবো, ন অইবো, তোর আফন ন অইবো, তোর হতা মতো ন চলিবো, তোরে আদর ন গরিবো, তোরে বুকত ন লইবো, তোরে ভালা ন বাসিবো, যতদিন ফইজ্জন্ত তুই তারার ধর্মর ইক্কা ন ফারস। হন ধর্ম? তোত্তু কলিমা এরি দি হার ধর্ম ফারা ফরিবো? তারার ধর্ম বুত ফুজা ফরিবো। এক, দুই নম্বরর মাঝে হিয়ানো যদি ন ধরে, হদে হুজুর কলিমা ন ফরিলে, তো আদর গরে। যদি কলিমা ফেরত ন দিলেও, কলিমা আছে, কি ন অইবো, তারার জাতত ন যা, কিন্তু তারার স্টাইল যতদিন ন চলস, হারার স্টাইল, কলিমাও মুখত আছে মুসলমান, কিন্তু চলাচল যদি তার স্টাইল ন চলস, হার স্টাইল? ড্রেসও মগর ড্রেস, চলাফিরাও মগর, হানা ফিনাও মগর এন্তুয়া, তাদিও মগর দইল, জিন্দিগিও মগর দইল, জিন্দিগিও মগর দইল। তারার স্টাইল লই, তারার ডিজাইন লই, তারার মডেল লই, তারার হতা মতো যদি চলস, তুই যদি মুসলমান থাকিলেও, তারার স্টাইল লই, তারার হতা মতো যদি চলস, তারার তালে তালে যদি তাল দস, তোরে আদর গরিবো, ভালোবাসিবো। কি গরিবো? ভালোবাসিবো। কিন্তু এক্কান হতা মনে রাখ, মনে রাখ, যদি আদর গরে, যদি ভালোবাসা দে, 47 দে, ফিসকল দে, ড্রেস দে, যদি ঘর বানি দে, বউ আনি দে, গুদা দে, টিঁয়া দে, তোরে কমান্ডার বানা, যদি কমান্ডার বানা, জিম্মাদার বানা, উক্কাটা বানাই দে, তোরে জিম্মাদার বানাই দে, তোরে তারা চেয়ারত বসা, আফন ন বুঝিস, আফন ন বুঝিস, আফন ন বুঝিস, তোরে লই মাছ ধরিবল্লা, তোরে লই কি ধরিবল্লা? মাছ ধরিবল্লা। ইছা মাছ উগ্গুয়া ধরি আইন্নে, ধরিয়রে ডঁর গালাত উগ্গুয়া লইয়ে। কিয়ত? গালা উগ্গা লই জিয়াত দিয়ে, ইছা মাছে হদ্দে, গম গরি ভালা মানুষ না, আঁরারে দে রাঁধি ফেলাইবো বুলি ঠাইজ্জি। হনে হদ্দে? ইছা মাছে আর উগ্গা ইছা মাছরে হদ্দে, ইদে গম গরি ভালা মানুষ, আঁরারে দে আনিয়রে দে বাছিয়রে মরিচ দি রাঁধি ফেলাইবো বুলি ঠাইজ্জি। গম গরি ভালা, ইতারা তো ন রাঁধে, আঁরে ফালে দে। অরে আঁরা হদ্দুর হষ্টত আছিলাম। ডঁর মাছে আঁরারে দুঁরা। এডে এব্বে নিরাফদ। গালালি গুরু দি সুন্দর গরি যত্তন গরি রাইক্কে। গম মানুষে। হেতুনর মাঝে আর উগ্গা হেডে। ইছা মাছর ভিতর উগ্গা বদাল ইছা আছে। কি আছে দে? বদাল ইছা চিনো নে? বাই হই দিরি। জিনত্তু ডিম আছে, হিবা উগ্গা মুরুব্বি মিক্কা, হিবায় হদ্দে, ও ইছা মাছ ভাই, আঁরারে গালা বুড়ি যত্তন গরি রাইক্কে দে ন। হদ্দে কেন গরেদ্দে? আঁরারে দিয়রে আঁরারে ধরিবো। কি হইয়ে দে? হদ্দে আঁরারে দি আঁরারে ধরিবো মানি? হদ্দে ইয়াত্তু আরো বেতালি দি হাম। হদ্দে কেন গরিবো দে চাইতা। যেত্তর মাঝে রাতিয়া ধইজ্জে বিন্না চঅরে, হেতুনর মাঝে ইছা মাছ বেগ্গিন হইল্লা বইজ্জা। হইল্লা বরি নিযাইয়রে বরকির মাঝে ফুঁদত্তু দিয়রে গাঁথি দিয়ে। হন্তু দি? লেজত্তু গলা দি, যেহন বরকিত গলা দি, যেহন গাঁতের, হেতুনর মাঝে ডাক মারি হদ্দে, ও ভাই, আঁরারে ধইজ্জে দে, ফালিবল্লা ন, আঁরারে বরকির মাঝে গলা দিয়রে, আঁরারে হলিজা বাই গুতা মারিয়রে কি গরের ইয়া? ফানির মাঝে দি কুরাল মাছ ধরেদ্দে, কুরাল মাছ ধরেদ্দে। ইছা মাছ দি আর উগ্গা মাছ ধরে, মাছ দিয়রে কি ধরেদ্দে? মাছ ধরেদ্দে, ইয়াইয়ো, ও হলিজার কলিমাওয়ালা ভাই, যারা আরকানত আছো, অইন্য দেশত আছো, বাংলাদেশত আছো, ফরবাসত আছো, যেদুন যারা আফন মনে গরো, কলিমা ফরি বাদে মগরে আফন মনে গরো, ইহুদিরে, নসারারে, খ্রিস্টানরে যদি আফন মনে গরো, আঁরারে হত ভালাই গরের, কমান্ডার বানাইয়ে, জিম্মাদার বানাইয়ে, আঁরারে আদর গরে, চেয়ারত বসাইয়ে, ডঁর লিডার বানাইয়ে, হেন যদি মনে গরো, যদি চেয়ারত বসাইয়ে, দামি বানাইয়ে, ও ভাই, তরে দামি বানাইয়ে দে এক্কান মকসদ আছে, তরে লই, তরে আফন বানাই, মুসলমান হন জাগাত কি গরে, তরে দিলর হবর তার তত্তু লইবল্লা, তত্তু লইবল্লা। মুসলমানে হন জাগাত কি গরের, হবর ইন তত্তু ফাইবো, হাত্তু ফাইবো? হাত্তু ফাইবো? যে বেইমানর ফোঁয়ারে থাকে, হিতা হার হবর ফাইবো? ন মাতো কা? হজরত অনর আব্দুল্লাহ বিন উবাই। উগ্গা হজরত তলুদ্দে বেজাল আছে, আব্দুল্লাহ বিন উবাই। রসুলর ফিছে 10 তে 12 বছর নামাজ ফইজ্জে। হ বছর? আল্লার রসুল হদ্দে বেশি ডঁর আল্লার অলি। হদ্দে এমপি মন্ত্রী বানাইলে, হদ্দে ইবারে বানা ফরিবো দিয়া। রসুলে হদ্দে। হদুন সাহাবা হদ্দে, ইতার অবস্থা ঠিক ন লার। হা? কেন অবস্থা ঠিক ন লার দে? হদ্দে আব্দুল্লাহ বিন উবাই, হদ্দে আব্দুল্লাহ হদ্দে অত ভালা মানুষ। এক অক্ত নামাজ ন গালে, আঁর ফিছে, দাড়ি ফিছত্তুন ফইলা আতারে নামাজ ফরেদ্দে, দাড়ি টুপি ফরি চাইলে জিবরিলর দইল। হদ্দে নাকি? লাস্টত্তুন জিবরিল আই হদ্দে, "আসসালামু আলাইকুম ইয়া রাসূলুল্লাহ।" অনরে ইয়ান ফরি চাইতো হইয়ে, ফরি চাদ্দে, হেডে ভিতরে 20 জন 21 ফইজ্জন্ত নাম, হেডে ভিতরে ফইলা নাম, আল্লার রসুলে আল্লাহ জানারে দে, আদরর রসুল, অনরে লিস্টি দি দিম বেগ্গিন মুনাফেক। লিস্টির মাঝে নাম যেদুন আছে, মুনাফেক, ইনত্তু সাবধান, ইনরে মনর হতা ন হইয়ো, ইনরে মনর হতা ন হইয়ো, ইনে হডে দালালি গরিবো, ইনে জাগা বরাবর হবর অইবো। হেতুর আমার নাম ফইলা শুরু সাদ্দা আব্দুল্লাহ বিন উবাই। যিবা ইবার রসুলর ফিছে নামাজ ফরে। আল্লার রসুল হদ্দে এনকেন অইবো, হন্ডিল্লা ভালা মানুষ, হন্ডিল্লা ভালা মানুষ, লাস্টত আল্লাহ ফরিচয় দিয়ে। হারিক্কা ন যায়, মোটামুটি বুঝা গিয়ে দে। যদি যেন আফন মনে গরিবো গরক গই, আল্লার রসুলে আফন মনে গইজ্জে, কিন্তু আল্লাহ কি দিয়ে? হিয়ান ওহি আইছিল, ইয়া হইয়া আছে নে? ওহি বন্ধ। ইয়া, ইয়া, ও হলিজার ভাই, অনরারে জানা দির, যারা, ইয়া, ইয়ো, মগ বাগির ফোঁয়ারে যারা থাকে, বেইমানর ফোঁয়ারে যারা থাকে, তোঁয়ারারে জানা দির, খ্রিস্টানর ফোঁয়ারে যারা দুঁরো, তোঁয়ারারে আদর গরে, কমান্ডার বানার, মহব্বত গরে, ইয়া ইয়ো তোঁয়ারা এন ন বুইজ্জো, ন বুইজ্জো, আঁরারে আদর গরের। গরিবো অতদিন ফইজ্জন্ত, যতদিন ফইজ্জন্ত তোর হউ, তুই তারার কি দি ফারস, নেট দি ফারস, হবর দি ফারস, মুজাহেদ হন্নার মাঝে কি গরের, মুসলমান হন্নাত কি গরের, মগ বাগিরে হন্নাত্তু মারিবো, হন্নাত্তু ধরিবো, হরে কি মশওয়ারা, ইন হবর দিবল্লা তোরে আফন বানার। যেদিন তারার মাথার উঅরে কুড়োল আই যাইবো, যেদিন তারার মাথার উঅরে কুড়োল কুরল আই যাইবোই, যেদিন তারার উঅরে বিফদ আই যাইবোই, তুই যদি কলিমাওয়ালা একজন আছস দে অইলে, তরে আদর ন গরিবো, ন গরিবো, তর বেগ্গিন হারি লই তরে আগে জরাই দিবো, আগে জরাই দিবো। হা কি দিবো? আগে জরাই দিবো। হিয়ান হার হাম? মুনাফেকর হাম ন দে, ন দে? ফইর যারা বর্মা সরকারর ফোঁয়ারে আছিল, কুকরুমুর এগেনা, বুশির এগেনা, নেমনেমুর এগেনা, লাওয়াকার এগেনা, টাইমুর এগেনা, ন আছিল, আরএফএর এগেনা, এমআইর এগেনা, যারা আছিল, সেক্কামুগে এগেনা, যারা আছিল, তারারে, যারা উক্কাডা, যারা আছিল, যারা বেশি এলমদার, যারা সবসময় নেমেমির ফোঁয়ারে, কুকরুমুর ফোঁয়ারে, বুশির ফোঁয়ারে, যারা লাওয়াকার ফোঁয়ারে, এমআইর ফোঁয়ারে, টাইমুর ফোঁয়ারে যারা আছিল, তারারে বেগ্গিনর আগে 17 সালত 9 অক্টোবরত তারারে আগে বাছি বাছি জরাই দিয়ে, যারারে জরাই ন দে, তারারে জিয়ল দিয়ে, দিয়ে দে হারে? অনরা তো ঠার নাই, ফরা গিয়ে। যিন বুশির এগেনা আছিল, যিন সরকার লই, মগ লই এগেনা আছিল, তারারে জরাই ফেলাইয়ে, তারারে ফিডা, তারারে জিয়ল দিয়ে। হেতল্লা, যেতুন ভালাই গরিবি গর। মগ হনোদিন বেঈমান মুনাফেক হনোদিন আফন ন বুঝিস। হনে হইয়ে? আল্লাহ। আঁই এক্কান হতা হই শেষ গরি দিয়ুম। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেহন মক্কাত্তু মদিনা গিয়ে, মদিনার মাঝে আছিল যেদুন কাফের অক্কলর, ইহুদি অক্কলর, খ্রিস্টানর বড় বড় আলেম ফাদুরি বেগ্গিন মদিনাত আছিল। কি আছিল? হডে আছিল? মদিনাত। যেদুন কাফেরর বড় আলেম আছিল, ইহুদির, নাসারা, খ্রিস্টানর, হডে আছিল? বেগ্গিন মদিনাত, তারার আলেম যুন আছিল। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বাড়িত বুঝাইতাম চার, আল্লাহর পয়গম্বর হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মক্কাত্তু যন হিজরত গরি মদিনা যার, মদিনা যাই সাহাবা কেরামে রসুলরে বুকত বাজাই ফুলর মালা দি তাজ ফরাই রসুলরে জাগা দিয়ে মহব্বত গইজ্জে। সাহাবা কেরাম মক্কাত্তুন যারা মদিনা গিয়ে রসুলর আগে ফরে রসুলর ফোঁয়ারে বউ ফোঁয়ান এরি তারারে বিয়া গরাইয়ে, বাগান দিয়ে, মহব্বত গইজ্জে, ঘর দিয়ে। হেডে রসুলর ফোঁয়ারে মক্কাত্তু গিয়ে দে সাহাবা ভাই তারাও আছে, যারা মদিনার মাঝে আগে মুসলমান তারাও আছে, তারাও আছে। রসুলর ফোঁয়ারে মুহাজির আনসার তিনি ফার্টি আছে। হেডে ইহুদিও আছে, ইহুদির আলেমও মদিনার মাঝে আছে, সাহাবা কেরামও কি আছে, কলিমাওয়ালাও, ইহুদিও। আল্লাহ রসুলে একদিন ইহুদি অক্কলরে দাওয়াত দিয়ে, হারে দাওয়াত দিয়ে? ইহুদির বড় বড় আলেম যুন আছে, ইনরে, ইহুদি নাসারা, মগ জাতি, বেগ্গিনরে দাওয়াত দি সাহাবা কেরাম গিয়ে, বেগ্গিনে এক জাগাত বই, আল্লাহর পয়গম্বর আদর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, রসুলে হেতুনর মাঝে এক ডাগত্তু সাহাবা কেরাম, আর এক ডাগত্তু ইহুদি কাফের। তারারে হদ্দে, আঁরা মক্কা ফেলাই মদিনাত আইস্যি। আঁরা মক্কা ফেলাই, এডিও মুসলমান আছে, আর কিছু ইহুদি আছো, আর কিছু জাগা এক্কান মদিনা। কিন্তু আজি আঁরা যুন মুসলমান আছি, হইজ্জে অইয়ে দে মক্কা লই, অনরার লই ন, হন্তারার লই ন, অনরার লই ন। ও ইহুদি ভাই, যারা আলেম আছো, যারা ছাত্র আছো ইহুদির, অনরারে হইদ্দে, আঁরা আজি আলতি, অনরাত্তু যদি হনো বিফদ, সুত্তি গরেদ্দে, হাবসনা গইজ্জে, কি গইজ্জে? হাবসনা সুত্তি গরের। ইহুদি বেগ্গিন আছে, তারা বেগ্গিনরে ডাকি হদ্দে, আজি আলতি যদি অনরার হনো বিফদ, আঁরারে ডাকিবা। হনে হদ্দে? রসুলে। অনরাত্তু যদি হনো বিফদ, আঁরারে ডাকিবা, আঁরারে ডাকিবা। অনরাত্তু ঘর ফুরা আঁরারে ডাকিবা। হনিক্কা মাইত্তো আইলে আঁরারে ডাকিবা। বিফদত ফইল্লে আঁরারে ডাকিবা। অনরাল্লা আঁরা যেতুন বিফদ এতুনর মাঝে জানমাল দিবল্লা রাজি। সুবহানাল্লাহ। হনে হদ্দে? রসুলে। আঁরা ইয়ার ফরে আঁরাত্তু হনো বিফদ অইলে, আঁরারে যদি হনিক্কা আক্রমণ গরে, আঘাত গরে, তোঁয়ারারে ডাকিয়ুম, তোঁয়ারা আইবা। বুঝি ফাইজ্জো নিয়া? রসুলে ইহুদি অক্কল লই মদিনার মাঝে মশওয়ারাত বইস্যে, এজতেমা গইজ্জে, জুট গইজ্জে, হেডে হদ্দে, ও ইহুদি ভাইয়াইন অল, অনরাত্তু যদি বিফদত ফইল্লে আঁরারে ডাকিবা, আঁরা বিফদত ফইল্লে তোঁয়ারারে ডাকিয়ুম, আঁরা আজিয়া লতি ভাই ভাই, আঁরারে কি নাই? হইজ্জা নাই, আঁরারে তোঁয়ারারে কি নইবো? হইজ্জা ন অইবো, তোঁয়ারা সম্পত্তির মাঝে যা লাগে, হাইদ্য লাগের আঁরা দিয়ুম। টিঁয়া ফইসা লাগে তাইলে আঁরা দিয়ুম। হনো এক্কানর মাঝে ফিল লাগাই দিয়া ফরের, বিফদ অইয়ে আঁরা দিয়ুম, অইন ধইজ্জে আঁরা আইস্যুম, আঁরাত্তু অইয়ে তোঁয়ারা হেরানে মদত গরিবা। ওই হেন কইয়ে, আতে আত মিলাইয়ে, আতে ইহুদি লই মুসলমান লই কি মিলাইয়ে? সাহাবার লই, রসুল লই নিজে, বড় বড় আলেম যুন আছিল ইহুদির, ফাদুরি আত মিলাই, কি গইজ্জে, গম অই গিয়ে। আশা গরে। কি গরে? অ যদি সাহাবা কেরাম ইহুদির ইক্কা এলাকাত যা, হনো এক্কান লাগিলে এডে যা, ইহুদিত্তু হনো এক্কান লাগিলে সাহাবা কেরামর হাছে আই মুসলমান লই, হিতারা লই কি অদে অদে, উগ্গুয়া এড্ডইল্লা। হনো ফরক নাই, চলে, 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 হয়েক বছর গিয়ে। ইহুদি লই সাহাবা কেরাম লই গম, হয়েক বছর অই গিয়ে গই, যাইতে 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 হয়েক বছর ফরে মুসলমান বাড়ের, মুসলমান বাড়ের, কলিমাওয়ালা বাড়ি যার গই, বাড়ি যার গই, বাড়ি যার গই। মুহাম্মদর দল বাড়ি যার গই, সুবহানাল্লাহ বলেন। মুহাম্মদর দল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অন্তু আইয়ের মুসলমান অই যার গই, শামত্তু আইয়ের মুসলমান অই যার গই। বসরাত্তু আইয়ের মুসলমান অই যার গই, কুফা শহরত্তু আইয়ের মুসলমান অই যার গই, আস্তে আস্তে মদিনাত সাহাবা কেরাম বেশি অই যার গই। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কলিমাওয়ালা দল, মুহাম্মদর দল, রসুলর দল, সাহাবা কেরামর দল কি অই যার গই? বাড়ি যার গই, বেশি যার গই। ইহুদি অক্কলত্তুন হাসরত আই গিয়ে। কি আই গিয়ে? অমা, আঁরা যদি নিজাম মারি থাকি, আঁরা কি গরি থাকি? নিজাম মারি থাকি, মুহাম্মদর দল বাড়ি অই যার গই, কলিমা ফড়ি ফড়ি মুসলমান অই যার গই। আস্তে আস্তে আঁরাত্তু ইহুদি যেন আছিল, হেনত্তু কি অই যাইবো? মুহাম্মদর ফিছারি ধরিয়েরে হিক্কা যাইবো। লাস্টত্তু আঁরাত্তু মুহাম্মদর ধর্ম কবুল গরা ফরিবো, মুহাম্মদর হতা মতো চলা ফরিবো, মুহাম্মদ প্রেসিডেন্ট অই যাইবো, আঁরার কুয়াল ফাটি যাইবো। তই কি গইত্তাম? ইহুদি হদুনে বইয়েরে মশওয়ারা গইজ্জে। হারে হড়াই ফেলাইবল্লা? হারে হড়াইবল্লা? ইসলাম হড়াইবল্লা, কুরআন হড়াইবল্লা, রসুলর দলরে হমাইবল্লা, ধ্বংস গরিবল্লা, ইহুদি অক্কল কি গইজ্জে? চুত্তি বাই ফেলাইয়ে। চুত্তি মানি রসুল লই কি গইজ্জে? মশওয়ারা গইজ্জে, আঁরার দুশমনি নাই হই। ইয়া যত দল ইবা বাড়ি অই গিয়ে, হেতুন ইহুদি অলে হদে ন হাডিবো, মুহাম্মদ প্রেসিডেন্ট অইবো, আঁরাত্তু তল্লা অওয়া ফরিবো, ধর্ম বাড়ি অই যার গই, রসুলর গান, মুহাম্মদর গান, হেন গই ইহুদি অলে ফরামর্শ বইস্যে। ফরামর্শ গরি বাদে হদে কি গরা যা, ফরামর্শ দ। কি গরা যা? ফরামর্শ দ। হেন বাদে একজনে এক্কান এক্কান ফরামর্শ দের। এক্কান এক্কান কি দের? ফরামর্শ দের। হেতুনর মাঝে ফরামর্শত ফায়সালা। মুহাম্মদরে ডাকো, দাওয়াত দ। আঁরারে ডাইক্কা, দাওয়াত দ, মশওয়ারা আছে। রসুল তো সাদা সিধা। রসুল কি? সাদা সিধা মুসলমান, হনিক্কারে দোহা ন দে। রসুলরে দাওয়াত দিয়ে গিয়ে, যাই বাদে আসসালামু আলাইকুম, সালাম দে। ও মুহাম্মদ, অনে আঁরা বেগ্গিনর মুরুব্বি, অনে আমানতদার আল আমিন, সাদিকিন, হাছা হতা হইয়া, অনরে এক্কা লাগের, কি আঁরার এক্কান কি অইয়ে, ঘটনা অইয়ে, অনত্তু বিচার গরা ফরের। হারে হদ্দে? রসুলরে। হনে দাওয়াত দিয়ে দে? কাফের অলে, ইহুদির নেতা হদুন নাই, হেডে বেইমানর মগর নেতা হদুন নাই, হিনে হারে দাওয়াত দিয়ে? রসুলরে দাওয়াত দিয়ে। দাওয়াত দি বাদে এক জাগার মাঝে নিয়ে বেইমানর এক্কান কবজা নিযাই বাদে বইস্যে, কে তারা লই হনো, আঁরা লই কি নাই? দুশমনি নাই, তারা তারা গম, আঁরা লই গম, কিন্তু তারার ভিতরে মুনাফিকি আই গিয়ে দে। রসুলে ন জানে, হেতুনর মাঝে তারা তারা মশওয়ারা গরি দাওয়াত দিয়ে রসুলে গিয়ে, যাই বাদে জাগার মাঝে নাস্তার দাওয়াত, হদে অনর লই এক্কা মশওয়ারা আছে, হদে হই ফারিবা, হদে এডে হই ন ফারিবা, অনত্তুন ভিতরে যা ফরিবো, হেডে রসুলর ফোঁয়ারে কি গিয়ে? সাহাবা কেরাম গিয়ে, রসুলর গার্ড কি গিয়ে? সাহাবা কেরাম রসুলর ফোঁয়ারে গিয়ে, ইতারার ফোঁয়ারে হই ন ফাইজ্জুম মুহাম্মদ। অনরে আলাদা হওয়া ফরিবো। আঁরার এক্কান গুফনর ভিতরর হতা, ইতারারে ফুনাই ন ফারিয়ুম। হেন গই এবার রসুল হদ্দে ঠিক আছে, হডে গিয়ে? ভিতরে গিয়ে এক্কান আলাদা জাগাত, বিল্ডিংর ভিতরে যাইয়েরে এডে রসুল যাইয়েরে, রসুলরে এক্কান ভালা জাগা দিয়ে এডে যাই বইস্যে, সাইডত্তু কাফের বইস্যে। বার কুলে যারা আছে সাহাবা কেরাম, তারারে যাইতো ন দে। তারা মনে মনে হদ্দে, হদ্দে অবস্থা হরাপ। রসুলরে একা একা ডাহি নিল, তারার দিলত কি আই গিয়ে? সন্দেহ আই গিয়ে, কিন্তু রসুলে তিয়াই তিয়াই তো ওই হিসাবে কমান্ডারর হতা মানা ফরে। রসুল অইল ফুরা দুনিয়ার কমান্ডার। তো রসুলর হতা মানি সাহাবা কেরাম তিয়াই থাইক্কে, রসুল এডে যাই বইস্যে। রসুলরে নিয়ে দে মশওয়ারা গরিবল্লা হয়। কিয়ল্লা হয়? মশওয়ারা গরিবল্লা, বুদ্ধি দিবল্লা হয়। হিতারা ভিতরে ঘটনা অইয়ে, ফায়সালা গরিবল্লা হে গরে, বাইল দি, মিডা হতা হইয়েরে, ইহুদি অক্কলে নিয়ে নিয়ে নিযাই ঘরর ভিতরে গলাই, চাইর ঢাকত্তু বইয়েরে হতা শুরু গইজ্জে, মিডা হতা। কি হতা? হদ্দে আঁরার ভিতরে এক্কান ঘটনা অইয়ে, হদ্দে বিচাররে ন বনের, এডে উগ্গুয়া কি গরা ফরের, সভাপতি বানা ফরের, হেন হইয়েরে, অনে ফায়সালা গরি দঅ, হেন হতা তুইল্লে। কি তুইল্লে? ইহুদি অক্কল ডঁর ডঁর নেতা বেগ্গুন বইস্যে। হেতুনর মাঝে আর জনরে হদ্দে, ও ভাই, মুহাম্মদে, আঁরা মুহাম্মদর হতা তালত ফেলাইয়্যি, তুই অডা ঢাকত্তু যা। হন ঢাকত্তু? হেন গই দেবালর ঢাকত্তুন একজন গিয়ে। দেবালর ঢাকত্তু একজন যাই ইহুদি উগ্গুয়া, দেবালর উঅত্তুন থিয়াই ফাত্তর লইয়ে, কি লইয়ে? ডঁর ফাত্তর উগ্গুয়া লই, দেবালর উঅত্তুন থিয়াইয়ে সফর উঅরে। হেডে থিয়াই হারে মারিবো দিয়া। ইহুদি অক্কলর ফেলান অইল দে, আঁরা মুহাম্মদর লই হতা হইয়্যুম, আঁরা মুহাম্মদর লই হতা হইয়্যুম, রসুল লই হতা হইয়্যুম, আঁরা নাস্তা দিয়ি ন আইবো, আঁরা হতার মাঝে, আঁরা মশওয়ারাত বইস্যুম, মিডা হতা হইয়্যুম, আঁরা হতার তালর মাঝে রসুল আধা ঘন্টা ফইয্যন্ত থাকিবো, হেতুনর মাঝে হতার শুরুর মাঝে, তুই অত্তু অ ঢাকত্তুন যাইয়েরে, অত্তু ফাত্তর উগ্গুয়া মারি দিবি মুহাম্মদর হল্লা চাই। নাউজুবিল্লাহ। মুহাম্মদ কি অই যাইবো? শেষ, ইসলাম ধ্বংস অই যাইবো। হেন হই, হেতুনর মাঝে উঠে দেবাল বাই উডের। উডি বাদে ফাত্তর লই, মারিবল্লা কি লইয়ে? ফুস লইয়ে। মারিবল্লা ফুস ন লাইবো? মারিলে অস্ত্র ইহুদির গাত তুইল্লে গেড়ে কি আছে বেগ্গিন? বড় বড় ইহুদির নেতা আছে, মুনাফেক অল। হেডে মাজা আলা হার মারিবো দে? মুহাম্মদর গাত, রসুলর মাথাত ফেলাই রসুলরে দুনিয়াত্তুন হত্যা গরে, নাউজুবিল্লাহ। এ নিয়ত লই ফাত্তর ইবা লই অত্তু যাই, যার অত্তু উঅরে উডের, রসুল লামাত, ইতারা বাইল হতা দের। হেতুনর মাঝে রসুলর ফুয়ারে হন আছে? রসুলর ফুয়ারে হন আছে? হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু। যেত্তর মাঝে গারে হেরাত, হডে গিয়ই? গারে হেরার মাঝে গইল্যই। হেতুনর মাঝে গারে হেরাত, গারে সুর যিবা আছিল, নাম ন অয়? গারে সুর নাম ফুইন্যো না তোঁয়ারা? লগন বলা, আবু বকর সিদ্দিক লুকাইছিল দে। হ্যাঁ? গারে সুর উগ্গুয়া, যিবার মাঝে মক্কা, আঁই লাম্বা হতা ন হইদ্দিনি। মক্কাত্তু মদিনা যাইবার সঅত আবু জাহেলর দলে দুঁরাত দিয়ে হডে লুকাইছিল? হাফে হঁফ জিল দুয়া, হিক্কা ন যায়। হেতুনর মাঝে চাইরো ঢাকত্তুন কাফের, গাতর গুইজ্জাত কাফের আওয়াজ শুনের, ঠেঙর আওয়াজ। আবু বকর হদ্দে, ও রসুল, আবু জাহেলর মাত ফুনা যার, আবু লাহাবর মাত ফুনা যার, বেঈমানর মাত ফুনা যার, গাতর উঅরে আইস্যে, আঁরা কেন গরিয়্যুম? হনে হদ্দে? হনে হদ্দে? আঁরা কেন গরিয়্যুম? হেতুনর মাঝে আল্লাহর পয়গম্বর হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কি হর? রসুলরে হদ্দে, ও রসুল, হডে গিয়ে গই? গাতর উঅরে, ইয়া হডে? হিতারা গাতর ভিতরে। হিতারা হদ্দে এন্নে আইস্যি। আর জনে দূর, এডে তাইলে মশার বাহা অইতো নে, ইয়া ন বাইতো নে। হেন গই ফরামর্শ গরের, আবু বকর সিদ্দিকে হার মাত ফুইন্যে? তারার আওয়াজ। ইন লড়সড় দে ফুনি এক্কা এক্কা ঢেলা মানে বেশি লাইবো। তারা বাইলে এক্করে কতল গরিবো। হেতুনর মাঝে রসুলে হদ্দে, ইয়া আবু বকরে কেন গইত্তাম, আবু বকর হাফের। চিন্তা ধইজ্জে, হেতুনর মাঝে আল্লাহ জানাই দের, সূরা তওবার 40 নম্বর আয়াত। আল্লাহ হারে হর, রসুলরে হদ্দে, ও আদরর রসুল, এক্কা আবু বকররে হই দঅ। কমান্ডার বেগ্গিন আলিয়ো, হারে হই দঅ, বেশি ডরার আবু বকর। ওহি হার হাঁছে আইস্যে? রসুলর হাঁছে জিবরিল আই হদ্দে, গারে সুরর মাঝে, আসসালামু আলাইকুম ইয়া রাসূলুল্লাহ। ও রসুল, إذ يقول لصاحبه। হারে হদ্দে? আল্লাহর রসুলরে জিবরিল আই হদ্দে, ও রসুল, إذ يقول لصاحبه, অনে হই দঅ তোঁয়ার বন্ধু আবু বকররে। সুবহানাল্লাহ বলেন। ডাইরেক্ট আল্লায় হদ্দে, অনে বলে হই দঅ হারে, তোঁয়ার বন্ধু আবু বকরে ডরার, কাফের অল চাইরো ঢাকত্তু আইগিয়ই, ধরি ফেলাইবো, لا تحزن إن الله معنا। সূরা তওবা 40 নম্বর আয়াত। ডাইরেক্ট আল্লাহ নাজিল গইজ্জে। ন ডরাইতো। আবু বকররে হঅ, ন ডরাইতো। হেতুনর মাঝে রসুল হদ্দে, আবু বকর, আল্লাহ হঅদিয়ে এহন কেন হইয়ে, অনরে হইয়ে দে, নাম ধরিয়রে, ও আবু বকর, আঁই এদ্দে তুঁই ন বলে, মাজত্তু একজন আছে, إن الله معنا, আঁরার উঅরে আল্লাহ আছে, আলহামদুলিল্লাহ বলেন। ইয়াইয়ো ইহুদিয়ে ফেলান গরি রসুলরে বুয়া গেরাই, অ ঢাকত্তু কি লই গিয়ে? ডঁর ফাত্তর লই মারিবো, টেবলর উট্টে। হেরে রসুল হডে? ভিতরে ইহুদি অক্কলে মিডা হতা হর, হেতুনর মাঝে মারি মারি ফেলাইবো। আসসালামু আলাইকুম ও রসুল। হনে আইগিয়ে? জিবরিল। সুবহানাল্লাহ বলে। ডাইরেক্ট আইগিয়ে রুমর ভিতরে। আসসালামু আলাইকুম ইয়া রাসূলুল্লাহ। ও বন্ধু জিবরিল ভাই, আঁই এডে ইহুদিয়ে দাওয়াত দিয়ে গুফন হতা, তুই কিয়ল্লা আলি? আঁরে এক্কান ফরামর্শ ডাইক্কে দে, ইতারার এক্কান বিচার গরিবল্লা। হেতুনর মাঝে জিবরিলে হদ্দে, ইতারা তোঁয়ারে বিচার গরিবল্লা ডাইক্কে দে ন। সভাপতি বানাইবল্লা ডাইক্কে দে ন, তোঁয়ারে বিচারপতি বানাইবল্লা ডাইক্কে দে ন, ফায়সালা দিবল্লা ডাইক্কে দে ন, তোঁয়ারে মিডা বাইল দিয়রে এডে ডাইক্কে দে, রুমত গলাইয়ে দে, তোঁয়ারে মারি ফেলাইবল্লা, মারি ফেলাইবল্লা, তোঁয়ার আর 1 মিনিট উদ্দা ন থাইতো অইয়ে। তোঁয়ার 1 মিনিট উদ্দা, এ মিডা হতা ইন ন ফুইনতো অইয়ে। তই ইহুদিরে ধাক্কা মারি তোঁয়ারে বাইর গরি দিতে। কিয়া? তোঁয়ারে মারিবল্লা একজন টেবলর উট্টে, ফাত্তর মারিবো, হত্যা গরিবো। নাউজুবিল্লাহ। হেতুনর মাঝে রসুল আর 1 মিনিট উদ্দা ন থিয়া। হবর ইয়ান ফুনিয়রে বাইর কুলে দুঁরি আই আগিয়ে। সাহাবা হদ্দে, ইয়া রাসূলুল্লাহ, কি অইয়ে? হদ্দে আগে দুঁরো আঁডো। হদ্দে কিয়া? আঁডো। হদ্দুর যাইবা আঁডো। হদ্দে ও রসুল, কি অইয়ে দে? অনরে কি ভয়ঙ্কর। আঁই আগে আঁডো, কিয়া? আঁরে তারা বাইল দিয়রে মশওয়ারাত ডাইক্কে দে ন। কি ডাইক্কে দে ন? মশওয়ারাত ডাইক্কে দে ন। তারা আঁরে সভাপতি বানাইবল্লা ডাইক্কে দে ন। আঁরে নাস্তার দাওয়াত দিয়ে দে ন। বাইল দিয়রে ফাঁদত গলাই ফাত্তর মারি মারি ফেলাইবল্লা, হত্যা গরিবল্লা, ইসলাম ধ্বংস গরিবল্লা ডাইক্কে দে। ইসলাম কি গরিবল্লা? রসুল শেষ অইতে অইলে ইসলাম থাইবো নে? থাইবো নে? ন থাইবো। ধ্বংস গরিবল্লা ডাইক্কে দে। ফোয়ারে হনে জানাই দিয়ে? ফোয়ারে হনে জানাই দিয়ে? হনে জানাই দিয়ে? আল্লাহ জানাই দিয়ে। ও কলিজার ভাই, আরকানর জমিনত যারা আছো, আঁই তারারে হইদ্দে, আরকানর জমিনত যারা আছো, আঁরা যিবা ফইজ্জি কলিমা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁরা যিবা কলিমা ফইজ্জি, আঁরা যিবা কলিমা ফইজ্জি, কলিমা যারা ফইজ্জো, তারা আরকানর মাঝে যারা আছো, মন্ডু, বুসিদং, রাসিদং, শিয়ক্তর মাম্বারা, তমবাজার, বুলি বাজার, যারা আছো, আঁই অনরারে ধাক্কা দির, ধাক্কা দির, জানাই দির, ولن ترضى عنك اليهود ولا النصارى حتى تتبع ملتهم। আল্লাহ হই দিয়ে সূরা বাকারার মাঝে, ও কলিমাওয়ালা ভাই, বড় মসজিদ খুলি দিয়ে, কি খুলি দিয়ে? মন্ডু বড় মসজিদ খুলি দিয়ে, হদ্দে আঁরারে উফার গইজ্জে, টাইম নাই। কি গইজ্জে দে? বড় মসজিদ খুলি দিয়ে, উফার গইজ্জে, আঁরারে টাইমে টাইমে ইফতারি দে, সেমাই দে, সেমাইর বুসকা দে, কি দে? সেমাইর বুসকা দে, আঁরারে দুধর ফোঁট দে, ন দে? আরকানর মাঝে মগ বাগিয়ে দুধর ফোঁট দে, সেমাইর বুসকা দে, গরু জরা হাবা, বড় মসজিদ খুলি দিয়ে, আঁরারে ভালাই গরের, ভালাই গরের দে ন, তোঁয়ারারে হলর মাঝে গলাই, হলত গলাই, হন্নার মাঝে মুজাহেদ আছে, হইবল্লা। হন্নাত, হন জাগার মাঝে মুজাহেদ লুকাই আছে, হন জাগার মাঝে মুসলমানে কি গরের, এডে হনো বাত্তু মুজাহেদ গলিলে আঁরারে হইয়ো, তোঁয়ারাল্লা আঁরা আছি। কি বলে? তোঁয়ারাল্লা আঁরা মগ বাগি জান দিয়ুম। জান দিবো দে নাকি গাছ গলাই দিবো দে? জান দিবো দে নাকি হত্যা গরিবো দে? নাকি অন্দরা দিবো দে? হদ্দে তোঁয়ারাল্লা আঁরা আছি, তোঁয়ারাল্লা আঁরা গুলি মারিবল্লা আছি, ফুরা দিবল্লা আছি, কিন্তু ভালা গরিবল্লা দিবো। ও কলিমাওয়ালা ভাই, যারা আরকানত বাইরে যেডে থাইবি থাকো, হদ্দে আঁরারে মন্ডু খুলি দিয়ে, ইন খুলি দিয়ে, উন খুলি দিয়ে, ভালাই গরের, তোঁয়ারা ভালাই ন বুইজ্জো, ভালাই ন বুইজ্জো। ইছা মাদ্দি, ইছা মাদ্দি কুড়াল মারি ধরিবো, ভালাই দেহাদ্দে। রসুলরেও ভালাই দেহায়, কি গরিবল্লা? কি গরিবল্লা? ডাইরেক্ট ধ্বংস গরিবল্লা। ইয়াইয়ো, তারা ভালাই দেহার, হেডে ভিতরে আঁরার একজন ভাই ডাইরেক্ট হদ্দে, মগ বাগির ফাঁদত ফরি, ভাই ওয়ারে কে হাবাইয়ে হই ন ফারি। লত্তাইতাম বুলি আঁই ভাই ওয়ারে হলিজার মাঝে বাঁচাই আগে, ইয়ার ফরে আঁই ডঁর ডঁর বুজুর্গ আল্লাহওয়ালা যেতুন বুজুর্গ আছে, তারাত্তু ফানি ফারা লই ভাই ওয়ারে গা দিতাম, হাবাই দিতাম। ভাই ওয়াত্তু যেন, এ ভিতরর উতারার যিবা মিডা হতা বললে ইবা বাহারি যাগই। হন্নুয়া? যিবার নাম আলমগীর। যিবার নাম মোহাম্মদ আলমগীর, নাম্মান বেশি সুন্দর, নাম্মান বেশি সুন্দর। হে হিসাব বুঝার দে, হিবা আঁরার কলিমাওয়ালা ভাই। যেহেতু মোহাম্মদ আলমগীর নাম দিয়ে, কলিমাওয়ালা ভাই ন? ন মাতো কা? কলিমাওয়ালা ভাই, মুসলমানর ফুয়া, হিবা আরকানত থাকো, আঁরার ভাই। মগ ফারাত থাকোক, আঁরার ভাই, রাসিদঙত থাকোক, আঁরার ভাই, চাম্মা ফারাত থাকোক, আঁরার ভাই, মগর ফোঁয়ারে থাকিলিও আঁরার ভাই, মুসলমানর ফোঁয়ারে থাকিলিও আঁরার ভাই, কিয়াঙর ভিতর গুঞ্জা থাকিলিও আঁরার ভাই। কলিমা ফইল্লে হনো কিয়াঙত যাইলে কলিমা বাইর যাবি না? ন মাতো কা, বিফদর মাঝে কিন্তু তা ফরে মগ ফারা মানে এডে তাইলে কলিমা বাইর যাইবো না? ন যাইবো। যেহেতু কলিমা উগ্গুয়া, ও কলিজার আদরর আলমগীর ভাই, ও আলমগীর, আঁই অনরে হইদ্দে, ও ভাই, তোর কলিমা যিবা ফইজ্জস, আঁর কলিমা লই উগ্গুয়া, তোর কলিমা যিবা আছে। ও কলিজার আলমগীর ভাই, যিবা নারায়ণসঙত থাকো বুলি হর, মন্টু বরগড়ির ডাকে, যিবারে আঁরা ভিডিওর মাঝে দেক্কি, ও কলিজার আদরর কলিমাওয়ালা ভাই, তোর নাম মোহাম্মদ আলমগীর, শুরুত্তু হার নাম বাজা? রসুলর নাম। সুবহানাল্লাহ। 2 নম্বরর মাঝে আলমগীর, বড় আল্লাহওয়ালা বুজুর্গর নাম। ইন্ডিয়ার জমিনত একদম বড় আল্লাহওয়ালা বাদশা আছিল, যিবার নাম বাদশা আলমগীর। সুবহানাল্লাহ বলো। বউত বড় বড় আলেম নাম আছে। হে হিসাবে, ও মোহাম্মদ আলমগীর ভাই, আঁই জানি বউত মাইনষে সাক্ষী দিয়ে, অনর বাপ মাইয়ো মুসলমান, হউর হরিও মুসলমান, দাদা দাদিও মুসলমান, নানা নানিও মুসলমান, গুষ্টিটিয়া মুসলমান। অনে মুসলমানর ফারাত থাকো, অনর আঁরাল্লা হাসরত নাই, ইংসা নাই। কিয়া? আল্লাহ রসুল হইয়ে, ইংসা গইল্লে কি ন দিবো? لا يدخل الجنة من كان في قلبه مثقال ذرة من كبر، أو كما قال النبي عليه الصلاة والسلام. যার ভিতরে রাইয়র দানা বালু বরাবর ইংসা থাইবো, তারে জন্নত ন দিবো। হে হিসাবে ও আদরর কলিমাওয়ালা, আদরর মোহাম্মদ আলমগীর ভাই, আঁই লই তুঁই লই হাসরত নাই, আল্লাহর কসম গরি হইর, ওয়াল্লাহ বিল্লাহ তাল্লাহ, আঁই এদ্দুরর মাঝে হাজার মানুষ ইনর সামনে সাক্ষী দি হইদ্দে, ওয়াল্লাহে বিল্লাহে তাল্লাহে, আল্লাহরে সাক্ষী গরি হইর, আঁই লই অনে লইরে ইংসা নাই, হাসরত নাই। কিয়া? যেদিন লতি ফইজ্জো লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হেদিন লতি তুঁই আঁর কলিজার ভাই, কলিমাওয়ালা ভাই, আঁইও জাহান্নামত যাইতো ন চাই, অনরেও যাইতো ন দিয়ুম, আঁইও জন্নত চাই, অনরে ফোয়ারে ইনশাআল্লাহ জন্নত লই যাইবাল্লা রাজি।